ตี้คอยอำนวยความสะดวก ก็ขอกราบขอบคุณต้านพระครูสมุวิสุวัฒน์ วรจิตโจ ซึ่งเป๋นนายสถานีคอยอำนวยความสะดวกหื้อเป๋นอย่างดี ไว้ ณ ตี้นี้ตวยครับผม แล้วก็ขอเจริญพรศรัทธาทุกท่านทุกคนตี้ฮับฟังรายก๋าน หลังจากตี้บ่ได้มาปะศรัทธาหลาย เกือบเดือนแล้วเนาะ สามครั้ง มีกิจนะ อันนั้นกิจอันนี้ ซึ่งก็เป๋นธรรมดานะ เป๋นธรรมดา ก็วันนี้มาละ มาปะศรัทธาก็กึ๊ดเติงหาอยู่นะ ได้มาปะศรัทธาในช่วงปี๋ใหม่นะ ช่วงปี๋ใหม่เมือง ก็กึ๊ดว่าปี๋ใหม่นี้คงจะม่วนนะ ม่วนงันสันเล้ากั๋นนะ ม่วนอกม่วนใจ๋ ตี้ได้ร่วมกิจกรรมทำบุญทำกุศลนะ ตี้วัดตี้วา ร่วมกิจกรรมอวยพรปี๋ใหม่กั๋นนะ สระเกล้าดำหัว สมมาคารวะนะ ซึ่งก็เป๋นประเพณี อริยประเพณีดีงามตี้เฮาต้านตังหลายได้ฮักษาฮีตฮอยของบรรพบุรุษนะ ตี้มีประเพณีวัฒนธรรมนี้นะ สืบทอดกั๋นมาจ๋นเถิงปัจจุบัน ก็เป๋นประเพณีตี้ดีงาม ส่งเสริมคุณงามความดี ส่งเสริมหลายๆ อย่างหลายอัน หลายมิติด้วยกั๋น ตี้เกิดจากประเพณี และประเพณีนี้บ่ใจ้ธรรมดา ศรัทธาต้านผู้ฟัง เป๋นประเพณีตี้ตาง ตะวันตกตะวันออกก็แล้วแต่ แล้วจากต่างประเทศ มาเพื่อกิจกรรมปี๋ใหม่ โดยเฉพาะ โดยเฉพาะทำหื้อเขากึ๊ดว่ามันมีความสุข เขามาได้มาร่วมกิจกรรม มันแม้แต่คนต่างถิ่นต่างประเทศนะ เปิ้นยังยอมรับนับถือ ยอมรับเกี่ยวกับประเพณีนี้ แต่ก็มีบางคนเปิ้นก็บ่แฮปปี้ตวย บ่ยินดีตวย ก็มีอยู่นะ คนต่างประเทศยังมีข่าวได้หันนะ มีคนไทยไปเอาน้ำไปสาดเปิ้นนะ ไปรดเปิ้น เปิ้นก็โขดหื้อก็มีนะ แต่ก็เป๋นสิ่งนึ่งตี้บ่งบอกว่า ก็ยังมีคนตี้เปิ้นยังบ่พร้อมอยู่นะ บ่พร้อมตี้จะร่วมกิจกรรมนี้ ก็ยังมี โดยเฉพาะคนตี้ต่างประเทศนะ เปิ้นก็อาจจะบ่แฮปปี้ในนี้ก็ได้นะ อาจจะบ่อยู่ในบรรยากาศนะ ในอารมณ์ตี้จะร่วมนะ ร่วมเล่นสงกรานต์ ร่วมเล่นน้ำกั๋นนะ ซึ่งประเพณีนี้ก็ส่วนมากนะ 90 กว่าเปอร์เซ็นต์ละ ตี้คนยอมรับนับถือ อาจจะมีพ่องตี้เปิ้นบ่มีส่วนร่วม เปิ้นบ่มีอารมณ์ร่วม ก็บ่ว่ากั๋นเนาะ แต่ก็เฮาในฐานะเป๋นคนไทยก็พร้อมตี้จะขอโต้ษขอสุมาอภัยเน่อ ถ้าล่วงเกินด้วยกายก็ดี ด้วยวาจา ด้วยใจ๋มโนกรรมก็ดีนะ ซึ่งเป๋นประเพณีตี้จะส่งเสริมเรื่องหมู่นี้อยู่แล้วนะ เรื่องก๋านสมมาคารวะ เรื่องหลายๆ เรื่องตวยกั๋นนะ ซึ่งมันเกิดขึ้นกับประเพณีนี้นะ เริ่มตั้งแต่ความ ดีงามตี้เกิดขึ้นกับครอบครัว เป๋นวันกตัญญูนะ เป๋นวันกตัญญูรู้คุณ ลูกหลานตี้ไปทำก๋านทำงาน หรือบ่ทำก๋านทำงานไก๋ก็ต๋าม อยู่บ้านก็จะได้มีกิจกรรมสักเก๊าดำหัว สมมาคารวะครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้าเนี่ย เป๋นวันตี้ฮ้องว่าปกตัญญูรู้คุณ รู้คุณงามความดีตี้ป้อแม่ ตี้บรรพบุรุษตังหลายเนี่ย ได้มีต่อเฮา ได้ทำดีต่อเฮา ได้มอบสิ่งตี้ดีๆ ต่อเฮา เฮาก็มานึกเถิงส่วนนี้ในช่วงปี๋ใหม่นะ คนก็จะหยุดก๋านหยุดงานกั๋นในช่วงนี้นะ ปี๋ใหม่ก็เกิดวัฒนธรรมตี้น้อมนำคุณงามความดีต่างๆ เกิดขึ้นหื้อกับเป๋นก๋านสร้างความสุขหื้อเกิดขึ้นในช่วงตี้ราศีตี้มันจะเคลื่อนไป มันก่ำลังจะมาสู่ราศีเมษนะ ราศีมีนสู่ราศีเมษ คนแต่ก่อนเปิ้นสังเกตเนาะ เปิ้นสังเกต เปิ้นบ่มีกล้องส่องทางไก๋ กล้องโทรทัศน์ส่องทางไก๋หื้อดูว่าก๋านเคลื่อนย้ายของดาวแต่ละดวงมันเคลื่อนย้ายจาใดนะ โดยเฉพาะโลกกับดวงอาทิตย์นะ มันจะเคลื่อนย้ายจาใด แต่จริงๆ นั้นกำว่าเคลื่อนย้ายนี่มันเป๋นก๋านเคลื่อนย้ายของโลก บ่ใจ้ย้ายดวงอาทิตย์นะ ดวงอาทิตย์มันเป๋นจุดศูนย์กลาง คนเข้าใจ๋ผิดส่วนนักหลายว่าดวงอาทิตย์มันหมุนนะ มันหมุนรอบโลก คนกึ๊ดอยู่ก็นั้นก็มีนะ โลกใหญ่กว่าดวงอาทิตย์ บางคนก็กึ๊ดอย่างอั้นก็มีนะ คนตี้ยังบ่ได้ศึกษาเรื่องวิทยาศาสตร์นะ เรื่องดาราศาสตร์พวกนี้นะ ระบบจักรวาลเนี่ยมีดวงอาทิตย์เป๋นแม่ เป๋นจักรวาลละนะ นอกนั้นเป๋นลูกหมดอะนะ โลกก็เป๋นลูกนะ ตี้จะต้องโคจรตวยดวงอาทิตย์ ดวงอาทิตย์เปิ้นอยู่หมุนของเปิ้นน่ะนะ เปิ้นบ่ได้หมุนรอบโลกรอบหยังนะ แต่โลกนี้เองหมุนรอบดวงอาทิตย์ ดาวดวงอื่นต่างหากตี้หมุนรอบดวงอาทิตย์เนี่ย อย่างโลกนี้หมุนรอบตั๋วเอง ตั๋วเก่ามันน่ะนะ ก็ทำหื้อเกิดวันกับคืนนะ เกิดวันกลางวันกลางคืนมันหมุนรอบนะ เพราะว่ามันจะ ส่วนตี้บังดวงอาทิตย์มันก็จะเป๋นเวลากลางคืน ส่วนตี้สู่หมุนหันไปตางดวงอาทิตย์มันก็จะเป๋นเวลาเมื่อวันนะ เหมือนเฮาเอาแก่นบะนาวกาอย่างกั๋นน่ะ เมื่อคืนเฮาส่องผ่อ ส่องผ่อด้านนึ่ง ด้านนึ่งมันจะมืด เหมือนกั๋น โลกก็ถูกแสงดวงอาทิตย์ส่องมานะ ด้านตี้ถูกส่องมาก็เป๋นเมื่อวัน ด้านตี้บังนะ ด้านตี้บังแสงพระอาทิตย์ก็เป๋นเมื่อคืนนะ ก็หมุนกั๋นเวียนเปลี่ยน เฮาจะสังเกตว่าแต่ละประเทศก็เวลาบ่เต้ากั๋นนะ อาจจะเป๋นเมื่อวันเมื่อคืน อย่างสหรัฐอเมริกานะ อาจจะตรงกั๋นข้ามกับประเทศไทย เดี๋ยวนี้เฮาเมื่อวัน เมื่อวันอยู่บ่ายโมง ของเขาอาจจะเตี้ยงคืน บ่ายโมง บ่ายโมงในช่วงเมื่อคืนเขานะ ตี 1 เขานะ เพราะว่ามันเกิ่งก๋างนะ มันคนละขั้ว คนละซีกนะ คนละซีกนะ ทำหื้อเวลาแตกต่างกั๋นไปนะ อันนี้เฮาทำความเข้าใจ๋เหียใหม่นะ บางคนยังเข้าใจ๋ว่าโลกนี้อยู่บ่ดาย อยู่นิ่มๆ แต่มีดวงอาทิตย์เนี่ยมาหมุนรอบนะ เฮาจะได้ยินคุ้นหูว่าตะวันตก ตะวันออกนะ อันจริงโลกมันหมุนรอบตั๋วเก่า มันเลยทำหื้อเกิดก๋านเมื่อวันเมื่อคืนนะ เหมือนกับดวงอาทิตย์มันหมุน อันจริงมันบ่หมุนรอบโลกอะ โลกเนี่ยหมุนรอบมันนะ โลกนี้หมุนรอบดวงอาทิตย์ใจ๊เวลาเป๋นปี๋กา ศรัทธาต้านตังหลาย ต้านผู้ฟัง ใจ๊เวลาปี๋นึ่งนะ แล้วมันหมุนรอบตั๋วของมันเนี่ย โลกเนี่ยหมุนรอบของมัน โลกตี้เฮาอาศัยอยู่เนี่ย หมุนรอบของมันจะทำหื้อเกิดเมื่อวันเมื่อคืนนะ ถ้าหมุนรอบโลกเนี่ยใจ๊เวลาเป๋นปี๋ 365 วันนะ 365 วันก่อน ใจ๊เวลาเป๋นปี๋ ปี๋นึ่งจะครบรอบเนี่ย แล้วก็โลกก็หมุนรอบมาในช่วงเมษาเนี่ย เงานะ เงาของอาทิตย์นะ เงาแสงอาทิตย์เนี่ย อาทิตย์จะตรง ตรงหัวปอดี ประมาณปอดีกับ นะ ได้ฉาก นะ ช่วงเมษา พฤษภา มิถุนาเนี่ยจะตรง นะ จะได้ฉากตรง ซึ่งก็เป๋นความ เป๋นภูมิปัญญาคนแต่ก่อน เปิ้นฮู้จักสังเกต นะ ว่าในช่วงนี้นะ เฮาจะกำหนดครบรอบปี๋ นะ ครบรอบปี๋ ครบรอบปี๋นึ่ง นะ แล้วก็เป๋นช่วงตี้คนแต่ก่อนเนี่ยนะ ได้ทำก๋านทำงานเสร็จแล้วนะ มีเก็บผลผลิต เก็บเกี่ยวข้าวเสร็จแล้ว อะหยัง ตังต้งนา ตังสวน ตังหยังเก็บเรียบร้อยนะ ก็เป๋นวาระตี้มีเวลาพักผ่อนกั๋น ก็เลยมีกิจกรรมร่วมกั๋นหื้อเป๋น ทำกิจกรรมตี้มันเกิดประโยชน์ เพราะว่าในช่วงนี้ก็เป๋นฤดูร้อนนะ เข้าฤดูร้อนแล้ว ทำหื้ออากาศมันร้อนมันหยัง คนก็มีความฉลาด คนแต่ก่อนมีภูมิปัญญา คนแต่ก่อนเนาะ เปิ้นก็ทำหื้อกิจกรรมนี้นะ หื้อคลายบรรยากาศความร้อนนะ เมื่ออากาศฮ้อนแล้วจิตใจ๋คนก็จะฮ้อนตวยนะ จิตใจ๋บ่ดี อยู่ตังใดก็บ่ม่วน ก็มาร่วมกิจกรรมกั๋น เอาน้ำ นะ น้ำเย็นๆ มาประพรมกั๋น นะ มันจะได้เย็นอกเย็นใจ๋ สบายก๋ายสบายใจ๋ นะ ก็เป๋นกุศโลบายอย่างนึ่ง ทำหื้อคนมีกิจกรรมร่วมกั๋น แล้วก็ทำหื้อเกิดความสุข แต่เดี๋ยวนี้ประเพณีมันก็เริ่มเปลี่ยนไปตี้กำน้อยกำน้อย มีก๋านเอา อะหยังอะ แต่ก่อนเอาน้ำใส่ก๊อกใส่ขันนะ เอาไปขออนุญาตก่อนเนาะ ขออนุญาตก่อนนะ แต่ก่อนขออนุญาตก่อน ตี้จะไปรดน้ำกั๋น ตี้จะไปสระน้ำกั๋นนะ ขออนุญาตเน่อนะ แต่เดี๋ยวนี้บ่ขอละนะ สระกำเดียว เปิ้นจะอนุญาตบ่อนุญาตก็นั่นไปเลยนะ ทำหื้อบางครั้งมันผิดอกผิดใจ๋กั๋นก็มีนะ เพราะว่ามันเป๋นประเพณีตี้เริ่มมีก๋านเปลี่ยนแปลงเปลี่ยนไปนะ จริงนั้นเปิ้นก็เป๋นก๋านสื่อนะ ประเพณีเป๋นก๋านสื่อความดีงามนะ ความมีน้ำใจ๋ตี้จะดับความฮ้อนใจ๋ฮ้อนก๋ายของคนนะ เลยมีประเพณีอันนะ สงกรานต์นะ สงกรานต์แปลว่าก๋านเคลื่อนย้าย แปลว่าก๋านเคลื่อนก๋านย้ายของ นะ ของโลกนี่แหละนะ ของโลกนี่แหละนะ สงโลกนะ แล้วก็ คนแต่ก่อนก็ว่ามีก๋านเคลื่อนย้ายของสังขาร มีตั๋วสังขารกั๋นลอ สังขารล่อง สังขารล่อง อันจริงมันก็เคลื่อนย้ายกั๋นหมดละ ทุกระบบจักรวาลน่ะ มันมีตกอยู่ในกฎอนิจจังทุกขังอนัตตานั่นแหละนะ มันเปลี่ยน มันบ่คงที่นะ มันเปลี่ยนไปนะ ทุกเวลาทุกนาที มันจะเปลี่ยนแปลงเปลี่ยนไป เปลี่ยนไปสู่ บางครั้งก็มาบรรจบกั๋น แต่ละปี๋อาจจะบ่เหมือนกั๋น แต่ว่านะ อย่างอาตมาสังเกตนะ เงาอันวิหารนะ เงาวิหารตี้วัดอาตมาอยู่นะ วัดสันอุ้มเนี่ยนะ ตี้อาตมาเป๋นเจ้าอาวาสนะ ฮู้สึกว่าตะวันออกเนี่ย จะหันตะวันไปตางเหนือนะ เหนือไปติ๊กๆ นะ ต่อไปตะวันออกมันจะอยู่ตางเหนือละ เพราะว่ามันไปนะ ก๋านหมุนของโลกมันเหวี่ยงไปไก๋นะ มันเลยทำหื้อเงาโลก เงาดวงอาทิตย์มัน ฉากอะ มันบ่อยู่ในฉากเดิม มันบ่อยู่ในครองวิถีเดิมของโลกนะ มันอาจจะเหวี่ยงไปไก๋หน่อยนะ เหวี่ยงไปนะ เพราะว่ามันจะในลักษณะรูปวงรีในก๋านหมุนของรอบดวงอาทิตย์นะ มันเป๋นบริวารของดวงอาทิตย์ละ โลกเนี่ยนะ โลกนะ ซึ่งเป๋นธรรมชาติตี้มันหมุนโดยธรรมชาติของมัน บ่มีอะหยังตี้มาสั่งมัน เพราะว่ามันเป๋นระบบจักรวาลนะ โดยธรรมชาตินะ ก็จะไปตวยกั๋นหมดนะ ไปตวยกั๋นหมดระบบนะ เพราะมีอันดวงอาทิตย์เป๋นแม่เหล็กดึงดูดดาวทั้งหลายไว้ บ่หื้อ ไปตางใดนะ บ่ออกนอกลู่ออกนอกตาง แต่เดี๋ยวนี้ด้วยความเปลี่ยนแปลงของโลกเนี่ย มันก็จะมีก๋านหมุนไป อาจจะไปออกนอกลู่ตี้เกยหมุน ออกนอกลู่ ศรัทธาคงคอยสังเกตดูนะ แต่ละปี๋เอาขีดหมายไว้นะ หมายเงา ในเดือนนี้มันมีนี่นะ แล้วปี๋หน้ามันจะตรงกับ เนี่ย เส้นตี้เฮาขีดไว้ก่อ อันนี้เป๋นความเปลี่ยนแปลงของก๋านหมุนของโลกนะ หมุน บ่ว่าจะเป๋นหมุนรอบตั๋วเก่าก็ดี หมุนรอบโลกก็ดีเนี่ย นะ เฮาจะสังเกตตี้วิหาร คนแต่ก่อนเปิ้นก็ฉลาดนะ แป๋งวิหารหื้อซื่อ ประตู๋ซื่อกับนะ พระประธานเนี่ยซื่อกับอันตรงกับเงาแสงของดวงอาทิตย์ตี้ขึ้นพอดีนะ มันจะทำหื้อสอดส่องไปตี้พระประธานนะ พระเจ้าในวิหารก็ดี ในโบสถ์ก็ดีนะ คนแต่ก่อนเปิ้นจะแป๋งหื้อได้ฉากกั๋นพอดี แต่เดี๋ยวนี้ลองสังเกตเนี่ย เดือนไหนพ่องมันจะตรงกับนะ ฉากของวิหารนะ ฉากของบ้านนะ คนแต่ก่อนแป๋งบ้านก็เอาไปตวยนะ ไปตวยเงาของอาทิตย์เนี่ย เงาเนี่ย รัศมีของอาทิตย์นะ ตี้เฮาเข้าใจ๋ว่าหมุนรอบโลกนั่นนะ อันจริงโลกนี่หมุนรอบนะ แต่มันมีความรู้สึกตั้งแต่เกิดแล้วว่าอันดวงอาทิตย์หมุนรอบโลกนะ บางคนก็ยังเจื้ออยู่นะว่า มีความเจื้ออยู่นะ จะอั้นว่าดวงอาทิตย์เนี่ยหมุนรอบโลกนะ แก่นน้อยเดียวอะนะ แก่นน้อยเดียวมอกมือนะ แล้วก็มีฮูเข้าตวย จริงๆ มันอยู่ก๋ายกั๋นนะ หลาย หลายล้าน หลายล้านกิโล หลายล้านไมล์นะ ใจ๊เวลาเป๋นปี๋เป๋นปี๋กว่าเฮาจะเถิงดวงอาทิตย์นะ ถ้ามีเครื่องจักรเครื่องยนต์ตี้จะไปหา แต่ไปหาบ่ได้ เพราะมันฮ้อนเนาะ มันเป๋นไฟ เป๋นก้อนไฟอะ ดวงอาทิตย์นะ ถ้าไฟดวงอาทิตย์ดับเมื่อใดน่ะนะ จบเลยนะ จบนะ คงแตกสลายกั๋นไปคนละตี้ละตางแล้วนะ เพราะว่าดวงอาทิตย์นี่เป๋นแม่ เป๋นศูนย์กลางของจักรวาล จักรวาล อันนี้อู้เรื่องประเพณีสงกรานต์ตี้ว่าก๋านเคลื่อนย้ายนะ สงกรานต์แปลว่าก๋านเคลื่อนย้าย ก๋านเคลื่อนก๋านย้ายนะ ตี้เปิ้นฮ้อง เปิ้นว่าราศีนั้นราศีนี้นะ นะ ราศี มี 12 ราศี 12 เดือนนั่นเองนะ ของเดือนแต่ละเดือนมันก็ย้าย เคลื่อนย้ายคายบ่เหมือนกั๋นนะ เฮาจะดูตี้สังเกตเงาของดวงอาทิตย์นี่ ตี้สาดส่องมา จะไปดูเงาตี้บ้านศรัทธาเองก็ได้นะ ขีดไว้ เอาหยังหมายไว้ว่า เดือนนี้มันอยู่ตั๊ดนี้นะ เวลาเตี้ยงมันอยู่ตั๊ดใดนะ หรือว่าเวลาขึ้นมัน ตะวันมันอยู่เฉียงไปตางใดนะ เฉียงไปตางเหนือ หรือว่าเฉียงไปตางใต้นะ ตกมันอยู่ตางใดนะ ก็สังเกตได้นะ ศรัทธา หมายไว้นะ จะเป๋นสถิติว่า เออ ปี๋นี้มันมาบ่เหมือนกั๋นเฮ้ยนะ มันจะเอียงไปหน้อย มันจะเฉียงไปหน้อย ทำหื้อเฮาได้ความรู้ใหม่นะ ความรู้ใหม่ว่าทุกสิ่งทุกอย่างมีก๋านเปลี่ยนแปลงเปลี่ยนไปนะ บ่เหมือนเดิม บ่เหมือนเดิมนะ ตี้ทำหื้อบ่เหมือนเดิม ส่วนนึ่งก็มาจากน้ำมือมนุษย์อะนะ ศรัทธา น้ำมือมนุษย์ทำหื้อหลายอย่างเปลี่ยนนะ แม้แต่ดอยแก่นนะ ดอยภูเขาใหญ่ๆ เนี่ยนะ คนก็ยังสามารถทำหื้อมันเปียงดินได้อะนะ แล้วก็เนรมิตหื้อมันเป๋นอันนั้นอันนี้ได้สบายนะ โลกตี้มันมีขรุขระอยู่เนี่ยนะ ด้วยดอยด้วยอะหยังต่างๆ เนี่ย มนุษย์ น้ำมือมนุษย์เนี่ยนะ สามารถทำหื้อมันเปลี่ยนแปลงได้ นี่ อย่างเป๋นข่าวเป๋นข่าวนะ เปิ้นขุดอันแร่นั้นแร่นี้ อย่างแคดเมียม สารแคดเมียม ตี้เป๋นข่าวโด่งดังตี้เปิ้นก่ำลังจะย้ายจากตี้ไปเก็บไว้ตี้ในกรุงเทพฯ ก็ดี สมุทรสาคร แถวปู๊นน่ะนะ แถวตังกรุงเทพฯ กรุงไทยปู๊นน่ะนะ ตี้เป๋นข่าวเป๋นข่าวกั๋นว่ามันมีอันตรายต่อสุขภาพคน ถ้ามัน มันถูกเก็บบ่ดี ปล่อยปละละเลยนะ เก็บเอามาจากจังหวัดตาก จะไปคืนจังหวัดตาก จังหวัดตากได้ฮับข่าวว่าเขาจะเอามาคืนก็ประท้วงหยังกั๋น วุ่นวาย อันในส่วนนี้ก็มาจากน้ำมือมนุษย์อันนั้น ไปถลุงแร่ ถลุงก๊าซหยังต่างๆ ตี้มีต๋ามดอยต๋ามหยัง เพราะว่าจังหวัดตากนี่ก็มีแร่หลายอย่างเนาะ เป๋นทรัพยากรธรรมชาติ ทำหื้อเป๋นตี้ เป๋นแหล่งเงิน เป๋นแหล่งเศรษฐกิจนี่ เป๋นคุณค่ามหาศาลตี้มีอยู่ตี้จังหวัดตาก อำเภอแม่สอดนะ อำเภอแม่สอด จังหวัดตาก จะเป๋นข่าว เป๋นข่าวกั๋น สารหรือว่าแร่แคดเมียมเนี่ยนะ กากมันนะ กากแคดเมียม ถ้ามันถูกเก็บไว้บ่ดีบ่ นั่นก็จะเป๋นอันตรายต่อสุขภาพของคนนะ สุขภาพของคน อันนี้ก็มาจากน้ำมือมนุษย์อะนะ สามารถหื้อเปลี่ยนได้นะ เปลี่ยนดอย เปลี่ยนอะหยังนะ เมื่อดอยถูกทำลายก็ดี ป่าไม้ถูกทำลายเนี่ยนะ ระดับอุณหภูมิของโลกมันก็จะเปลี่ยนไปเหมือนกั๋นนะ อย่างเฮาสังเกตเนี่ย ตึงวันนี้อุณหภูมิโลกจะร้อนขึ้นเรื่อยๆ นะ ปี๋นี้ก็ 40 ป๋าย 41 42 43 บางตี้ 44 ก็มีนะ นี่ ต่อไปถ้าระดับอุณหภูมิ 50 องศานี่ก็อยู่ยากแล้วเนี่ยนะ อาจจะมีคนได้ฮับผลกระทบนะ เถิงขั้นรุนแรง เถิงแก่เสียแก่จีวิตได้นะ ถ้าฮ้อนเถิงขนาด 50 องศา ขนาด 40 ยังอยู่ยากเนาะ นะ ในช่วงนี้ไฟฟ้า แอร์กา พัดลมกานี่นะ โอ้ ทำงานหนักนะ ทำงานหนัก แล้วคนเกยอยู่ในห้องแอร์ห้องหยัง ออกไปเล่นน้ำก็อาจจะเป๋นเจ็บเป๋นเอ็นอุ่นได้ง่ายนะ เป๋นหวัดเป๋นไอได้นะ เพราะว่าเย็นไปกระทบฮ้อนแบบฉับพลันเนี่ยนะ มันจะมีก๋านกระทบกระทั่งกั๋นในร่างกายนะ หดน้ำหดหยังกั๋นก็มาเป๋นหวัดเป๋นไอเป๋นไข้เป๋นหนาวกั๋นนะ เพราะมันธรรมชาติของร่างกายมันปรับบ่ตันนะ ปรับสมดุลในธาตุนะ บางครั้งเย็น เย็นจ๋นมันต่าง ความต่างกั๋นระหว่างกับความฮ้อนตังนอกนะ มันออกไปแล้วก็เปิ้นฮ้องว่าสันดาปกั๋นนะเนาะ ทำหื้อเป๋นอันตรายต่อสุขภาพได้นะ เป๋นเจ็บเป๋นเอ็นอุ่นได้ ก็ในรายก๋านนี้ก็ในความปรารถนาดีก็หื้อระมัดระวังเกี่ยวกับเรื่องสุขภาพร่างกายเนาะ สุขภาพร่างกายค่อยๆ พิจารณาไปเนาะ นี่อู้เรื่องความเคลื่อนย้ายคล้ายของราศี ทำหื้อเกิดประเพณีนะ ประเพณีตี้ฮ้องว่าสงกรานต์นะ สงกรานต์นะ เมื่อศรัทธาท่านผู้ฟังทั้งหลายก็คงจะเกยฟังกั๋นแล้ว ประวัติสงกรานต์ ประวัติเนี่ยเนาะ แล้วก็ถือว่าเล่าเพิ่มเติมหรือว่าทบทวนความจ๋ำเนาะ อาจจะได้ยินจากพระสงฆ์องค์เจ้าครูบาอาจ๋ารย์นะ ตี้นำเรื่องประวัติของปี๋ใหม่นะ ปี๋ใหม่ ซึ่งก็เป๋นเรื่องเล่ามาเมินละนะ ว่ามีเศรษฐีคนนึ่งนะ อันนี้เป๋นประวัติของปี๋ใหม่นะ สงกรานต์นี่นะ ปี๋ใหม่ มีเศรษฐีคนนึ่งบ่มีลูกนะ บ่มีลูกก็เป๋นเศรษฐีแล้วคนบ่มีลูกเนี่ยเนาะ มันก็อยากมีคนตี้มาสืบทอดวงศ์ตระกูลนะ อยากจะมีลูกหลาน คนแต่งงานกั๋นแล้วเนี่ย ถือว่ามีตังหมดทุกกู้แล้วแหละนะ เมื่อแต่งงานกั๋นแล้วก็อยากจะมีลูกนะ อยากจะมีลูกมีหลานมาสืบต่อวงศ์ตระกูล เป๋นพยานรัก เป๋นสร้างครอบครัวหื้อสมบูรณ์นะ มีสมาชิก มีลูกมีหลานนะ บางคนมีพร้อมครบแต่บ่มีลูกเนี่ยนะ ลูก จั้งไปบังเกิด จั้งไปเกิดกับคนตี้จ๋นๆ นะ นะ แต่เขาก็เลี้ยงได้นะ นะ แต่คนมีเงินมีทองมีฐานะสมบูรณ์บางครั้งบ่ค่อยมาเกิด นะ เกิดก็เกิดน้อย นะ แต่คนนี้ต้องมีบุญจึงได้เกิดนะ เปิ้นว่าต้องมีบุญ ยากตี้จะได้เกิดเป๋นมนุษย์นะ ยากตี้จะได้พบพระพุทธศาสนา แต่คนไทยเฮาเนี่ยถือว่าเป๋นคนมีบุญนะ เกิดมาพบพระพุทธศาสนา เกิดมาเมืองไทยเนี่ยเป๋นตี้สัปปายะ สถานตี้เหมาะเปิงแก่ตี้จะทำคุณงามความดี สร้างคุณงามความดีนะ ผลกระทบตางธรรมชาติ บ่ว่าจะเป๋นภัยต่างๆ ก็มีน้อย มีอยู่แต่มีบ่นัก บ่น่ากลัวเหมือน นะ ต่างประเทศเหมือนตี้อื่นๆ นะ ถือว่าเป๋นตี้สัปปายะ เป๋นตี้ปฏิรูปประเทศ ประเทศตี้เหมาะเปิงสมควรตี้จะอยู่ ลงหลักปักฐาน ซึ่งมีความพร้อม เป๋นตี้ สถานตี้มีความพร้อมตี้จะสร้างอะหยังต่างๆ ทำหื้อเกิดผลตี้ดี นะ ผลตี้ดีกับคนตี้อยู่ในประเทศไทย โดยเฉพาะเมืองเจียงใหม่ เมืองล้านนา นะ เจียงใหม่ เจียงฮาย นะ ล้านนาของเฮาเนี่ย ทำหื้อเป๋นตี้คนอยากจะมาแอ่วมาชม ในปี๋นี้ก็ถือว่านักหลาย คนตี้มาแอ่ว นะ มาแอ่วเมืองเจียงใหม่ มาแอ่วเมืองท่องเที่ยว เจียงใหม่ เจียงฮาย แม่ฮ่องสอน นะ ก็นับว่าเป๋นนิมิตหมายตี้ดี เปิ้นว่าเงินสะพัดเป๋นหลาย ทั่วประเทศเนี่ย เป๋นหลายแสนล้าน 2-3 แสนล้านเนี่ย เงินสะพัด นะ เข้ามาแอ่วมาเที่ยวแล้วก็เอาเงินมาตวย บ่ใจ้ว่ามาบ่ดายนะ ก็ใจ๊เงินใจ๊ทองซื้อนั่นซื้อนี่ ทำหื้อเศรษฐกิจดีขึ้นนะ เศรษฐกิจดีขึ้น เป๋นประเพณีตี้ส่งเสริมในนิดส่วนนี้ อันนี้อู้เรื่องคนอยากจะมีลูก โยงไปเถิงเรื่องไอ้ คนนักท่องเที่ยว นะ ก็มีเรื่องตี้ว่าเศรษฐีอยากจะมีลูกนะ แต่บ่มี ก็ไปบนบานศาลกล่าวตี้นั่นตี้นี่ นะ เตวบุตรเตวดาไปบนบานศาลกล่าว พระอาทิตย์พระจันทร์ นะ ในตี้สุดก็มาบนบานศาลกล่าว อันเตวดาอารักษ์ นะ นะ เตวดาอารักษ์ก็ประสบผลสำเร็จนะ มีลูกคนหน้าต๋าก็ อ๋อ นะ สดสวยงดงาม หล่อ เป๋นป้อจายนะ นะ แล้วก็ฉลาด ก็ป้อแม่ก็ฮักนะ แล้วก็ส่งลูกส่งนะ ตั้งจื้อหื้อว่าธรรมบาลนะ ธรรมบาลแปลว่าผู้ตี้รักษาธรรมนะ ปาละแปลว่าผู้รักษาธรรมะ ผู้ตี้รักษาความดีงามนะ ความดีงาม จะได้นำธรรมะอันเนี้ยมาอู้กับศรัทธาในวันนี้เนาะ นะ ธรรมบาลเนี่ย ซึ่งแปลจริงๆ เป๋นความหมายจริงๆ คืออะหยัง ก็จะได้มาแก้ไขปริศนาธรรมนี้ตี้อยู่ในนิทานเกี่ยวกับเรื่องปี๋ใหม่นะ นิทานสงกรานต์เนี่ยนะ ท่านผู้ฟังทั้งหลายฟัง ก็ตั้งจื้อหื้อว่าธรรมบาลนะ ก็เฮียนเก่งนะ เฮียนเก่ง ป้อแม่มีลูกก็ฮักลูกนะเนาะ ฮัก แม้มีลูกคนเดียวอะ มันเป๋นธรรมดา แต่ลูกนี้ก็บ่ทำหื้อป้อแม่ผิดหวัง บ่ดื้อบ่ซนนะ ธรรมบาลเนี่ยนะ เป๋นคนเรียบร้อยนะ สุภาพเรียบร้อย แล้วก็ตั้งใจ๋เฮียนนะ ลูกหลานถ้าเอาอย่างธรรมบาลเนี่ยนะ ถือว่าป้อแม่มีความสุขนะ มีความสุข เพราะหมั่นขยันเฮียน เจื้อฟังต่อป้อแม่นะ บ่ดื้อรั้นนะ บ่ดื้อรั้นนะ ธรรมบาลก็ตั้งอกตั้งใจ๋เฮียนจ๋นจับจบหลายศาสตร์ นึ่งในนั้นก็เป๋นเกี่ยวกับความฮู้เรื่องภาษาศาสตร์ของนกของสัตว์ตังหลายตวยนะ นกมันฮ้องจาใดก็ฟังฮู้เรื่อง มันอู้กั๋นจาใดนะ ภาษาของนก ภาษาของสัตว์ตังหลายเนี่ย ธรรมบาลก็เฮียนฮู้นี่ตวย เพราะว่าเป๋นลูกเศรษฐีแล้วนะ เฮียนจ๋นหมดอะ ทุกศาสตร์เลย หลายๆ ศาสตร์ 18 ศาสตร์เนี่ย เฮียนหมดนะ ก็เลยทำหื้อเป๋นคนฉลาด เป๋นตี้เปิ้งปาของคนตังหลายตวยนะ โดยเฉพาะเรื่องมีข้อพิพาทกั๋น ข้ออะหยังกั๋นเนี่ยนะ คนก็มาเปิ้งปาอาศัย เพราะว่ามีความฮู้นะ ความฮู้ตางกฎหมาย ตางกฎกติกาบ้านเมืองหมู่นี้นะ มีข้อพิพาทกั๋น มีวิวาทะกั๋น ก็มาเปิ้งปาอาศัยธรรมบาลนะ ความดีงามของธรรมบาลนี้นะ ความฉลาดของธรรมบาลก็ทำหื้อจื้อเสียงขจรกระจายไป บ่ใจ้เฉพาะชาวโลกเต้านั้น เถิงเตวดา เถิงพระอินทร์นะ พระอินทร์ก็จื้อว่ากบิลพรหมนะ หรือว่าท้าวมหาสงกรานต์นี่แหละ ก็อยากจะลองภูมิปัญญาว่า เอ๊ะ มันฮู้แต๊ก่อนะ โดยเฉพาะความฮู้ตี้ลึกซึ้งเนี่ย มันจะฮู้ได้ก่อ ถ้าฮู้ได้ก็จะยอมรับละ ยอมจำนนต่อความสติปัญญาของธรรมบาล ก็เลยไปท้าทายนะ ไปถามปัญหา ปัญหาธรรมะกับธรรมบาลนะ ไปท้าทายกั๋น มีอะหยัง มีอันเดิมพันกั๋นนะ เดิมพันเอาชีวิตกั๋นเลยนะ นะ ถ้าธรรมบาลตอบได้เนี่ย ก็จะสละชีวิตหื้อตัดคอเลยนะ ถ้าธรรมบาลตอบบ่ได้ก็ขอหัวธรรมบาลเช่นเดียวกั๋นนะ คือเอาชีวิตเป๋นเดิมพันนะเนาะ ชีวิตเป๋นเดิมพันนะ บ่เสียดายชีวิตอะ ถ้าความฮู้ของธรรมบาลสามารถตอบปัญหานี้ได้นะ มันเปิงมันควรตี้จะเอาชีวิตเฮาละ ประมาณนั้นนะ ตางธรรมบาลก็บ่เสีย คือบ่เสียเชิงนะ ถ้ายอมจำนน โอ้ มันยาก ตอบบ่ได้แล้วก็จะเสียจื้อนะ เสียจื้อความเป๋นผู้พหูสูตนะ เป๋นคนตี้เล่าเรียนนักหลายนะ ความฮู้รอบ ฮู้รอบ ฮู้ไก๋ ฮู้กว้าง ฮู้ลึก ซึ่งมีหมดในพระธรรม ในธรรมบาลนะ ธรรมบาล แต่ปัญหานี้มันยากนะ มันหายากนะ ตี้ถามเรื่องว่าคนเฮาเนี่ย ต๋อนเจ๊าราศีอยู่ตี้ไหน ต๋อนเมื่อวันสักมอกเตี้ยงๆ บ่ายๆ นี่ ราศีอยู่ตี้ไหนนะ และต๋อนแลงๆ เมื่อค่ำเนี่ย ราศีอยู่ตี้ไหนนะ ต๋อนเมื่อแลง สามช่วงเวลาเนี่ยนะ ราศีจะอยู่ตี้ไหน โอ้ พอได้ยินกำถามนะ ปริศนาธรรมอันนี้นะ ธรรมบาลอู้บอกเลย โอ้ ต๋ายแล้ว บ่เกยได้ยินเตื้อ กำถามแบบนี้นะ จะตอบจาใดแน่ แต่ก็บ่เสียเชิงชาย บ่เสียเชิงนักปราชญ์นะ แต่ก็ขอเวลา ขอเวลา 7 วัน 7 วัน กบิลพรหมก็อนุญาตนะ อ้าว ถ้าบ่ได้ 7 วันนี่นะ จะตัดหัวแล้วเน่อ หื้อเวลา 7 วัน เวลาก็ผ่านไป ผ่านไป วันตี้ 1 ก็ผ่านไป ตี้ 2 ก็ผ่าน ตี้ 3 ก็ผ่าน ตี้ 4 ก็ผ่าน กึ๊ดบ่ออก จะไปไหน เตียวไปเตียวมาเป๋นหลายกิโลแล้วนะ นึกหากำตอบว่ามันคือ มันอยู่ตี้ไหนนะ ราศีตังสามนะ สามเวลาเนี่ยนะ ก็นึกบ่ออก บอกก็บ่ถูก จะไปถามใผก็บ่ฮู้ เพราะว่าทุกคนในตี้เมืองนั้นน่ะ ก็บ่มีความฮู้เต้าธรรมบาลสักคน จะไปเปิ้งใผเนี่ย ก็วันตี้ 6 เนี่ย ก็เลยไปนั่งทอดอาลัย นั่งหมดอาลัยต๋ายอยาก คงจะ โอ้ ชีวิตเฮาคงจะมา หมดไปกับกำปัญหานี้ละนะ จะจบกับปัญหานี้ละ ก็ไปทอดอาลัยไป อยู่ใต้ต้นไม้ต้นนึ่งตี้มีนกอินทรี นกอินทรีสองผัวเมีย สองผัวเมียมันสนทนากั๋นนะ นกมันก็อู้จ๋ากั๋นเป๋นภาษานกอะนะ เมียมันก็ถามผัวว่าวันพูกนี้จะไปเซาะว่าหากิ๋นตี้ไหนฮะ ผัวมันก็ใก้หัวอยู่ ก็บอกว่าบ่ไปไหน ใก้ๆ เนี่ยนะ นอนอยู่ลุ่มนี่นะ นอนทอดอาลัยนะ คนนะกะ แม่นแล้ว มันจะถูกตัดหัว อ้าว ใผจะตัดหัว ธรรมบาลน่ะ ธรรมบาล มีกะ มันตอบอันนั้นบ่ได้ ตอบปัญหาธรรม กบิลพรหมถามมันนะ มันเลยตอบบ่ได้ ถามว่าจาใดอะ เมียถามผัว ถามว่าราศีคนเนี่ยมันอยู่ตี้ไหนนะ ราศีสามเวลา สามช่วงเวลาเนี่ย เมื่อเจ๊าอยู่ตี้ไหน เมื่อวันอยู่ตี้ไหน เมื่อค่ำอยู่ตี้ไหน เมื่อเย็นค่ำนี่อยู่ตี้ไหน ก็เลยบอกเมีย เมียก็เลยฮู้ว่า อ้อ แต่หั้นก็บ่ต้องไปเซาะไก๋ละนะ วันพูกก็ได้กิ๋นละนะ ได้กิ๋นเนื้อคนเนี่ยลำนะ ว่านกอินทรีมันต๋ามันหันไก๋ละ เป๋นกิโล 4-5 กิโลก็จะหันนะ แค่ต้นไม้อยู่ มันก็กึ๊ดว่าคนตังลุ่มบ่ได้ยินมันกั๋นเนาะ แต่ธรรมบาลนี้เป๋นผู้มีความรู้เรื่องภาษา ภาษาศาสตร์ ภาษานก ภาษาหยังฮู้หมดนะ เออ เมื่อได้ยินนกอู้กั๋นก็หูผึ่งแล้วกั๋นนั่นนะ เออ มันอู้ เออ ตรงประเด็นพอดีเลย เฮากำลังหากำตอบพอดี เออ ได้นกกู้นี้มาไถ่จีวิตหื้อเฮา ก็ต้องขอบคุณนกแหละนะ ยิ้มแล้วนี่นะ เออ ก็มาตอบปัญหาหื้อกับธรรมบาลในวันตี้ 7 นะ ก็ด้วยความภาคภูมิใจ๋ มั่นใจ๋ว่า ละว่าจะตอบปัญหาได้ กบิลพรหมก็มาต๋ามนัดละ เออ ว่าจาใดธรรมบาล กึ๊ดได้บอกได้หรือยัง ถ้าบ่ได้จะลงโทษด้วยก๋านเอาจีวิตเดิมพันเน่อ นะ เฮาก็บ่เสียดายจีวิตหรอก ธรรมบาลก็ตอบว่า ช่วงเมื่อเจ๊านี่ ราศีคนจะอยู่ตี้หน้า แล้วช่วงเมื่อวันลอ ราศีคนจะอยู่ตี้อก นะ แล้วช่วงเมื่อแลง ราศีคนจะอยู่ตี้เท้า นะ เออ เป๋นอันว่าถูกต้องนะ นะ เฮายอมรับนับถือ นะ คุณนี่เป๋นคนตี้มีสติปัญญาแต๊นะ เปิงจะได้ปกครองบ้านเมือง จะได้ดูแล นะ จะได้เป๋นตี้เปิ้งของคนในบ้านในเมืองนี้ นี่ เฮายอมหื้อต้านตัดศีรษะเฮา แต่ก่อนตี้จะตัดศีรษะเนี่ย ศีรษะของเฮานี่บ่ใจ้ธรรมดา เอาไปจ้งลงตี้ไหนก็วอดวายเดือดร้อนตี้นั่น นะ เอาไปจ้งลงในมหาสมุทร นะ มหาสมุทรก็จะแห้ง เอาไปจ้ง เอาไปขว้างตี้โลก นะ โลกก็จะไหม้ นะ บรรลัย นะ เอาไปจ้งในอากาศ อากาศก็จะฮ้อน นะ ฉะนั้น เฮามีลูกสาวอยู่เจ็ดคน นะ ลูกสาวอยู่เจ็ดคน จะมอบหื้อหน้าตี้ลูกสาวแต่ละคน คนละวันละวัน นะ คนละปี๋ ถ้าปี๋ไหนมันตรงกับวันตี้ 13 นะ เจ้น วันอาทิตย์วันตี้ 13 นะ คนลูกตี้เกิดวันอาทิตย์เนี่ย นางทุงสะเทวีเนี่ย จะเป๋นคนฮับเอาพานมาฮอฮับหัวเฮาเนี่ย ตี้จะถูกเธอตัดเนี่ยนะ อย่าหื้อมันหลุดลงตี้ไหนนะ มาฮับไว้ แล้วก็ดูแลไว้ อย่าหื้อมันหล่นลงตี้ไหน อย่าไปขว้างตี้ไหน หัวเฮาเนี่ยนะ มันจะเดือดร้อนตี้นั่น นะ ถ้าตรงกับวันจันทร์นะ โคราคะเทวีนะ ลูกสาวคนตี้สอง ถ้าตรงกับวันปุ๊ด ก็รากษสเทวี ตรงวันพัดก็มณฑาเทวีนะ ตรงกับวันศุกร์ วันหยัง วันพุธ วันปุ๊ด และวันพัดนะ วันพัดก็กิริณีเทวีนะ ตรงวันศุกร์นะ ก็กิมิทาเทวีนะ แต่ตรงวันเสาร์ก็มโหธรเทวี เนี่ย อย่างปี๋นี้วันตี้ 13 ตรงกับวันเสาร์ ฉะนั้นลูกคนตี้เจ็ดเนี่ย คนตี้เกิดวันเสาร์เนี่ย จะได้นำศีรษะของกบิลพรหมนะ มาประคองไว้นะ มาประคองมาดูแลไว้ บ่หื้อหล่น บ่หื้อไปตางใดนะ ถ้าศีรษะไปหล่นแล้วนะ หล่นจากพานละตี้รับรองแล้ว มันจะเดือดร้อนตี้นั่นนะ ในปี๋นี้มโหธรเทวี เป๋นนางสงกรานต์ เป๋นผู้ตี้เคลื่อนย้ายคล้ายนะ นำศีรษะ นำหัวของป้อเนี่ยนะ ป้อคือกบิลพรหมเนี่ย หื้อมีหน้าตี้ดูแล บ่หื้อไปหล่นไปตางใด นี่ เมื่อสั่งลูกสาว บอกลูกสาวเสร็จแล้วนะ ก็ยอมหื้อธรรมบาลนะ ธรรมบาลได้ตัดศีรษะของตั๋วเก่านะ เมื่อธรรมบาลก็ได้ทำต๋ามกำบัญชาของกบิลพรหมนะ ทำต๋ามกำอู้กำจ๋าของกบิลพรหมแล้ว ก็ตั้งแต่นั้นมา นางตังเจ็ดนะ เทวีตังเจ็ดคนตี้เป๋นลูกสาวของกบิลพรหม ก็นำเศียรของป้อเนี่ยนะ ปู๋ชาแวดนะ ในสวรรค์จั๊นนึ่งเนาะ จั๊นจาตุมหาราชนะ ก็ดูแลปฏิบัติจ๋นเถิงปัจจุบัน นี่ต๋ามประวัตินะ ซึ่งมาไขความกำว่าราศีนะ ราศี ราศีอยู่ตี้หน้า ราศีอยู่ตี้อก ราศีอยู่ตี้เท้า คนในช่วงเจ๊าๆ นะ ตื่นเจ๊ามาแล้วเนี่ยนะ จะดูสง่าราศีก็ต้องดูตี้ อยู่ตี้หน้านะ หน้าต๋าบ่งบอกความงามนะ ถ้าบ่ล้างหน้าล้างต๋านี่ก็นะ ดูบ่สวยบ่งามนะ อย่างคนหนุ่มสาวตี้จะจีบกั๋น ถ้าหนุ่มใค่ดูแม่ญิงจะงามบ่งามนะ ดูช่วงตื่นนอน ไปขอป้อแม่ก็ดูช่วงตื่นนอนน่ะ ผมเผ้ารุงรัง อย่างสะปะอย่างหน้า ขนิ้วคิ้วขมวด บ่ฮู้บ่งามบ่หยังนะ ยิ่งบ่ได้แต่ง บ่ได้เติมหยังเนาะ เหมือนกับไปดูเอาเต๊อะนะ ประมาณนั้นน่ะนะ ต้องอาบ ต้องชำระสะสางนะ มันจึงจะดูดีนะ บุคลิกภาพจึงจะดูดีนะ คือใส่ใจ๋เรื่องหน้าต๋าในช่วงตื่นนอนนะ แต่พูดถึงเรื่องใส่ใจ๋สุขภาพเนี่ย คนเฮาถ้าได้ตื่น ได้หลับเต๋มอิ่มนะ แล้วก็มาทำความชำระร่างก๋ายนะ ล้างหน้า ล้างต๋า ล้างสิ่งตี้สกปรกโสโครกตังหลาย เพราะว่าคนเฮานี่มีสิ่งตี้โสโครกอะ สิ่งตี้เป๋น เปิ้นฮ้องว่า สุมาเนี่ย ตี้ฮ้องว่าเป๋นขี้เนี่ยนะ ขี้หู ขี้ต๋า นะ ขี้สะปะขี้แล้วมันตี้ออกมาเนาะ นะ ตี้ร่างก๋ายมันหลั่งออกมา เช่น หลัง ช่วงตื่นเจ๊าก็ต้องมาถ่ายอุจจาระปัสสาวะอย่างพวกนั้นน่ะ ร่างก๋ายมันจะขับออกสิ่งตี้เป๋นสิ่งปฏิกูล สิ่งบ่งามตังหลาย อยู่ใน ในร่างก๋ายของเฮาเนี่ย มันขับออกมา สิ่งตี้มันเป๋นปิ๊ษเป๋นภัยนั่นนะ ร่างก๋ายจะขับออก บ่ว่าจะเป๋นขี้หู ขี้ต๋า ขี้ฟันเนี่ย ถ้ามันอยู่ในนั้นก็จะบูดจะเหม็น จะเป๋นปิ๊ษต่อร่างก๋าย แม่นก่อ ศรัทธา นะ เจ้นเฮาบอก สีเขี้ยวบ่แป๋งเขี้ยว บ่แป๋งฟัน บ่แป๋งฟันตังหลาย นะ สักวันสองวันน่ะ นะ น้ำลายก็จะบูด แล้วก็จะทำหื้อ อย่างตี้มันติดเศษอาหาร ติดฟัน ติดเขี้ยวเนี่ยนะ มันก็จะเหม็น แล้วก็จะทำหื้อเกิดแมงกิ๋นฟัน นะ สิ่งตี้สกปรกตังหลายนั้นมันจะเกิดขึ้น ถ้าเฮาบ่เอาชำระร่างก๋าย นะ ราศีนี้ก็จะบ่มีตี้หน้า เพราะว่ามันจะเกิดขึ้นตี้หน้า นะ ต่อมาสักประมาณสักเตี้ยง ราศีก็จะย้ายละ นะ ก็อยู่ตี้อก นะ หันมาอยู่ตี้เรื่องต่ำลงมาก็คือจิต เรื่องจิตใจ๋เนาะ เรื่องอก หัวอก เพราะว่าอากาศจะฮ้อนเนี่ย มันฮู้สึกว่าในอวัยวะร่างก๋ายในส่วนตี้อยู่หน้าอกเนี่ย มีหลังอวัยวะหลายอย่างเนาะ มันทำงานหนัก ใจ๋มันก็ จิตใจ๋ของคนก็จะอยู่ไป อยู่ส่วนนั้นนะ หนัก ก็หื้อสนใจ๋เรื่องนี้นะ เอาน้ำมาลูบอกนะ ก็จะเย็นอกเย็นใจ๋ เปิ้นว่านะ นะ จริงๆ ใจ๋นี่แหละตั๋วสำคัญ มันจะอยู่ นะ ลงไปเรื่อยๆ ลงต่ำไปเรื่อยๆ นะ ฉะนั้นต้องประคองจิต ต้องประคองใจ๋ อย่าหื้อมันไปอยู่ต่ำอย่างเดียว ต้องหื้อมันขึ้นมาสูง ขึ้นมาอยู่สูงๆ นะ อย่าหื้อมันตกไปต่ำไปตวยอากาศนะ ตกต่ำอากาศ อากาศฮ้อน อากาศอย่างนั้น มันจะตกต่ำไปเรื่อยๆ นะ นะ ฉะนั้นคนแต่ก่อนเปิ้นบัณฑิต ภูมิชาวบ้าน ปราชญ์ชาวบ้านตังหลาย เปิ้นมีกุศโลบายหื้อคน สอนคนตังอ้อมนะเนาะ นะ หื้อหมั่นดูแลก๋าย หมั่นดูแลใจ๋ นะ หมั่นดูแลใจ๋ นะ โดยเฉพาะเรื่องจิตใจ๋นั่นเอง นะ จิตใจ๋อย่าหื้อมันฮ้อนตวยอากาศ นะ ราศีอยู่ตี้อก นะ แล้วเมื่อค่ำเย็นมาก็ราศีมันก็เลื่อนไปต่ำไปเรื่อยๆ นะ อยู่ตี้เท้า นะ อยู่ตี้เท้า เพราะว่าเฮาไปทำก๋านทำงานนะ ก็ต้องใจ๊อวัยวะส่วนตี้อยู่ตี้ต่ำสุดก็คือเท้า นะ ร่างก๋ายจะไปตางใดได้ก็ต้องอาศัยเท้าเดิน นะ เท้าเดิน เดินหน้าด้วยเท้า ฉะนั้น ใจ๋ก็อย่าไปอยู่ตี้ปู๊นนะ นะ อยู่ตี้เท้า แล้วก่อนตี้จะขึ้นบ้านขึ้นจองก็ต้องล้างเท้าล้างตี๋นก่อน เพื่อหื้อมันเป๋นสง่าราศีนะ เป๋นสง่าราศีกั๋น ถ้าคนบ่ล้างเท้าล้างหยังขึ้นบ้านขึ้นหยัง คนแต่ก่อนเปิ้นถือเนาะ นะ จะมีอะหยังเป๋นไปอย่างต่างๆ อันจริงมันสกปรกนั่นเองเนาะ เชื้อโรคเชื้อราติดเท้าติดตี๋นมา ต้องชำระร่างก๋ายหื้อสะอาด หื้อดูดี แต่สำคัญต้องชำระจิตใจ๋ เพราะว่าจิตใจ๋มันไปอยู่กับก๋านกับงาน อยู่กับหยัง มันก็จะเหนื่อยจะอิดอ่อนเหมือนกั๋น ต้องบริหารใจ๋ อย่าหื้อใจ๋มันตกไปอยู่ตี้ตะตุ่ม ตี้ต่ำนะ ตี้ต่ำนะ ฉะนั้นราศีตี้ธรรมบาลได้ตอบนะ กบิลพรหม ก็มีความหมายอยู่นะ ราศีมีความหมายลึกซึ้งทีเดียวแหละนะ อันจริงกบิลพรหมน่ะ ผู้ปกครองบ้านเมืองนะ กบิลพรหมปกครองบ้านเมือง ต้องมีธรรมะของความเป๋นพรหม ของผู้ประเสริฐ เป๋นน้ำตี้ดับความร้อนได้นะ พรหมเนี่ยนะ นะ ดับความร้อนได้นะ ดับความร้อน ความฮ้อน มีความฮ้อนหลายๆ อย่าง ฮ้อนจากดวงอาทิตย์ ความร้อนจากไฟนะ จากไฟตี้ก่อขึ้นนะ ดวงอาทิตย์ก็ถือว่าฮ้อนสุดแล้วเนาะ นะ ถ้าอยู่ใก้นี่บ่เหลือหยังเป๋นจุลเลยล่ะนะ แม้แต่เหล็กแข็งๆ เพชรแข็งๆ อะ เข้าไปใก้น่ะ น่ายหมดอะนะ บ่เหลือหยังสักอย่างนะ เหลือแต่อากาศช่องว่าง มันไหม้จ๋นเป๋นจุลหมดอะนะ นะ ไหม้เป๋นจุล แต่ก็ยังบ่เต้าไฟสามก๋องนะ ศรัทธา นะ ไฟสามก๋องนี่พุทธเจ้าว่ามันฮ้อนยิ่งกว่าไฟ นะ ไฟบรรดาไฟทั้งหลาย นะ บรรดาไฟทั้งหลาย ไฟสามก๋องนั้นมีอยู่ ราคัคคิ นะ อัคคิแปลว่าไฟ นะ ราคะเนี่ย ไฟคือราคะ โทสัคคิ ไฟคือโทสะ โมหัคคิ ไฟคือโมหะ นะ ไฟคือราคะ ไฟคือโทสะ ไฟคือโมหะ ราคะก็คือความโลภ ความอยาก นะ นะ ความอยากนี่แหละเป๋นไฟ อยากได้ของสิ่งตี้บ่ถูกต้อง นะ อยากได้ในสิ่งตี้ผิดกฎหมาย สิ่งตี้ผิดศีลธรรม นะ อยากทำอันนั้นอันนี้ นะ แม้แต่อยากเรื่อง ความอยากเรื่องเพศนะ เรื่องเพศ ก็ทำหื้อเกิดความเสียหายอย่างเป๋นข่าวเป๋นข่าวเนาะ นะ แม่บุญธรรมกับลูกบุญธรรมนะ ลูกเป๋นตุ๊นะ เป๋นพระ เป๋นพระมหาต่างหาก นะ แม่ก็เป๋นระดับนักการเมือง นะ อยู่สุโขทัย ขอบอกจื้อกั๋นแล้วกั๋นเนาะ อันนี้ยกว่าไฟถ้ามันไปไหม้ใผแล้วมันบ่ปราณีใผนะ นะ ต้องโต้ษ ไฟคือราคะ ไฟคือโทสะนะ กิเลสนั่นเองศรัทธา กิเลสมันไหม้ใผแล้วมันบ่นึกเถิงว่าคนนั้นเป๋นลูก คนนี้เป๋นแม่ คนนั้นเป๋นป้อ นะ มันไหม้แล้วมันบ่หันหน้าคนนั้นเลย นะ นะ ไหม้นี้อันตราย ไฟเนี่ยอันตราย ไฟราคะ ไฟคือโทสะเนี่ย โทสะ ไฟคือโทสะก็อันตราย อย่างในปี๋ใหม่เนี่ย ข่าวในบ้านเมืองเจียงใหม่เฮาเนี่ยนะ แห่ไม้กำตี้อำเภอจอมตองนะ วัยรุ่นเนี่ย อันนี้ถูกไฟคือโทสะนะ ซัดลูกกุยกั๋นนะ ทำหื้อผู้นำชุมชนก็ตั้งกฎกติกา ใผทะเลาะวิวาทกั๋นต้องปรับ 75,000 นะ ก้าดนตรี 60,000 ก้าอะหยังหลายๆ อย่าง ค่าเยาวชน เพราะตี้ไหนมีไฟอันเนี้ยเผาแล้วเดือดร้อนนะ มันน่ากลัวยิ่งกว่าไฟคือดวงอาทิตย์ ไฟคือไฟอย่างต่างๆ ตี้มันไหม้นะ มันก็มีโต้ษนักอยู่ แต่ว่ามันบ่เต้ากับไฟคือราคะ โทสะ โมหะเนี่ยนะ นะ มันไหม้เมื่อใดเป๋นเรื่องเมื่อนั้นเลย ทำหื้อเกิดความเดือดร้อนนะ คนเฮาถ้ามีไฟสามก๋องนี่ถูกไหม้เมื่อใดเนี่ย เฮาเนี่ยจะไหม้ก่อนนะ จะถูกไหม้ก่อนนะ ฉะนั้นเฮามีหน้าตี้จะดับไฟ ดับไฟราคะ โทสะ โมหะเนี่ย คนนักปราชญ์ราชบัณฑิตชาวล้านนาเนี่ยนะ กำหนดวันสงกรานต์ปี๋ใหม่นะ หื้อเล่นน้ำกั๋นนะ เอาน้ำมาพรม มาแพด มาสาดกั๋นเนี่ย ก็คือน้ำธรรม ศรัทธา น้ำธรรม เอาน้ำธรรม จริงๆ คือเอาน้ำใจ๋นั่นแหละ น้ำใจ๋ คนมีน้ำใจ๋คือคนมีเมตต๋า มีกรุณา มีมุทิตา มีอุเบกขา น้ำใจ๋เป๋นน้ำสี่น้ำเนี่ยนะ จะทำหื้อจุ่มเย็น อยู่ตี้ไหนก็เย็น เถิงอากาศจะฮ้อนก็เย็น สังเกตก่ะ ศรัทธา ครอบครัวไหนมีน้ำใจ๋ สามีภรรยามีน้ำใจ๋กั๋นนะ มีเมตตาธรรม เมตตาธรรมคือความฮักนะ ครอบครัวไหนสามีภรรยาคู่ใดมีความฮักกั๋น บ่นอกใจ๋กั๋น บ่ผิดกั๋นนะ ปรารถนาดีต่อกั๋น ครอบครัวนั้นจะเย็น เถิงอากาศมันจะฮ้อนก็ต๋าม ก็จะเย็นสบาย ม่วนอกม่วนใจ๋ นี่ เปิ้นหื้อน้ำใจ๋สาดกั๋นจริงๆ นะ เอาน้ำใจ๋มาแผ่หื้อกั๋นนะ บ่ใจ้เอาน้ำโคลนน้ำหอมมาปะ มาเอาแป้งมาปะกั๋นนะ อันนั้นเป๋นเรื่องภายนอก เป๋นเรื่องสนุกสนาน แต่ปริศนาธรรมตี้จะหื้อคนแก้ความฮ้อนใจ๋นะเนาะ ร้อน อากาศร้อนเนี่ย ถ้าใจ๋มันบ่ฮ้อนไปตวยเนี่ย มันก็บ่มีปัญหา ถ้าใจ๋ฮ้อนไปตวย มีโทสะ โอ้ บ่ม่วนอกบ่ม่วนใจ๋ หันอะหยังก็บ่ถูกหูถูกต๋า ทำหื้อเกิดปัญหานะ ปัญหาตี้จะเกิดขึ้นก็เกิดกับคนตี้มี เขาว่าบันดาลโทสะนะ โทสะเกิดขึ้นแล้ว นะ ทำหื้อเกิดเรื่องเกิดราวกั๋นนะ หรือว่าไฟอื่นๆ ไฟราคะก็ดีนะ เช่นไปเมา เมาเพศ เมาเรื่องแม่ญิง เรื่องป้อจายนะ โดยเฉพาะเมาเพศตรงกันข้าม เมาเพศตี้บ่ใจ้ บ่ถูกต้อง บ่เหมาะบ่สมอย่างนะ ศรัทธามาเมาตุ๊เจ้า ตุ๊เจ้าไปเมาศรัทธานะ เรื่องเพศ เรื่องหมู่นี้ ยิ่งไปใหญ่ เป๋นไฟคือราคะได้เผาไหม้จิตใจ๋ มันก็เป๋นปัญหานะ เป๋นปัญหา เพราะว่าถูกไฟ ไฟตี้น่ากลัวเนี่ย ฉะนั้นในช่วงเทศกาลปี๋ใหม่เนี่ย เปิ้นจึงเอาไฟนะ จ้วยกั๋นดับไฟ คือเอาน้ำธรรมเนี่ยนะ น้ำธรรมคือเมตตาธรรม กรุณาธรรมนะ เมตตาธรรม กรุณาธรรม มุทิตาธรรม อุเบกขาธรรมนะ เอาน้ำสี่นะ เอาน้ำสี่ขวด หรือว่าน้ำสี่ก๋องเนี่ยนะ น้ำสี่ก๋อง สี่ภาชนะเนี่ย มารดในจิตในใจ๋ของทุกคนเนี่ย ทำหื้อเย็นใจ๋ บ้านไหนมีความฮัก สังคมใดมีความฮัก มีเมตตานะ บ้านนั้นก็จะอยู่เย็นเป๋นสุขนะ อยู่เย็นเป๋นสุขนะ อันจริงน้ำธรรม น้ำตี้เฮาจะฮดกั๋นก็คือน้ำธรรมนี่นะ ศรัทธาท่านผู้ฟังตังหลาย น้ำธรรมนะ น้ำตี้เป๋นน้ำตี้จะดับความร้อนทางจิตทางใจ๋ได้นะ เพราะว่าช่วงปี๋ใหม่เนี่ยมันอากาศฮ้อนไง คนจะฮ้อนใจ๋ไปตวย มันจะทำหื้อสร้างบรรยากาศบ่ม่วนอกบ่ม่วนใจ๋นะ แต่ถ้าเฮามีใจ๋เย็นด้วยธรรมะนะ ด้วยธรรมะ ด้วยเมตตาธรรมนะ อยู่ในจิตในใจ๋เฮา มาครองใจ๋เฮา มาอยู่ในใจ๋แตน แตนความฮ้อน คือไฟราคะโทสะหมู่เนี่ยนะ อย่าป่อยหื้อมันมาอยู่ในใจ๋นะ ควรไล่มันออก ไล่มันออก เพราะว่ามันเป๋นศัตรู๋ บ่ใจ้เป๋นมิตรนะ เป๋นอันธพาล เป๋นผู้ร้ายตี้มาทำลายเฮานะ ทำลายอนาคต ทำลายชีวิต ทำลายความสุข ทุกอย่างเนี่ย ไฟเนี่ยเกิดขึ้นเมื่อใดไหม้นะ ไหม้หมดเลย บ่เหลือสักอย่างนะ บ่เหลือ แม้แต่คุณงามความดีก็หมดเลย เพราะว่าถูกไฟนี่ไหม้นะ ถูกไฟราคะ ไฟโทสะนะ โทสะคือโขด ประทุษร้าย ว่าโทสะแปลว่าประทุษร้าย คือมันประทุษร้ายต่อใจ๋เฮาบ่ปอ ยังประทุษร้ายต่อบุคคลอื่นตวยนะ เปิ้นฮ้องว่าโทสะ ทุสธาตุในความประทุษร้าย อาตมาเฮียนบาลีมานะ ทุสธาตุเนี่ย โทสะตั๋วเนี่ยนะ คือแปลว่าประทุษร้าย มันประทุษร้ายใผ ประทุษร้ายเฮานะกะนะ แล้วก็ประทุษร้ายคนอื่นตวย มันเผาเฮาแล้วก็ไปเผาคนอื่นตวยนะ ไหม้เฮาแล้วก็ไหม้คนอื่นตวย เหมือนไม้ขีดนะ ไม้ขีดไฟกับไฟเนี่ย มันไหม้ตั๋วมันแล้วก็ไปไหม้อื่นนะ ถ้าตี้อื่นมีเจื้อ มีเจื้อแห่งของไฟตังสามก๋องเนี่ยเนาะ ฉะนั้นเฮาต้องดับไฟสามก๋องในช่วงปี๋ใหม่จะได้มีความสุขกั๋นนะ ตี้วัดสันอุมอาตมาก็อู้เรื่องนี่แหละ เรื่องหื้อปอน ว่าปี๋นี้ขอหื้อฮักกั๋นนักๆ หลายๆ นะ หื้ออภัยกั๋นเน่อ ก็คือหื้อเจริญเมตต๋านั่นแหละเนาะ นะ บอกว่าธรรมะสามข้อ เอ้ย ธรรมะสี่ข้อเนี่ย ย่อจ๋ำง่ายๆ ก็คือสี่ ช ช แรกก็คือชอบนะ คนตี้มีเมตต๋าก็คือชอบ ฮักชอบกั๋น บ่ชังกั๋น บ่จังกั๋นนะ ภาษากำเมืองก็จอจานเนาะ จัง จังขี้หน้า จังคนนั้นคนนี้นี่ คนตี้จังคนนั้นคนนี้ก็คือคนตี้ขาดเมตต๋านะ ขาดความปรารถนาดี ขาดเมตต๋าธรรม จริงคนชาวล้านนาเนี่ย ก็มีบทแผ่เมตต๋าแม่นก่อ ศรัทธา อิตังตานะกัมมัง นี่ อิตังสีละกัมมัง อิตังภาวนากัมมัง นิพพานะปัจจโย โหตุโนนิจจัง เนี่ย ตังตานศีลภาวนาเนี่ย เป๋นปัจจัยตี้จะนำไปสู่นิพพาน คือดับตุ๊กข์ ดับปัญหา หรือว่าเย็นก็ได้ นิพพานแปลว่าเย็นนะ นิพพานแปลว่าเย็น ตานศีลภาวนานะ แล้วก็แผ่เมตต๋าหื้อกั๋นนะ นะ ยังกิญจิกุสลังกัมมัง กรรมตี้เป๋นกุศลอย่างต่างๆ เนี่ย ตี้เฮาทำเนี่ยนะ สัพเพหิ กะเตหิ กะตัง ตี้เฮากระทำกั๋นนะ ถ้าเฮาทำมาแล้วเนี่ย หื้อเป๋นพลวปัจจัย เป๋นสิ่งตี้คุณูปการหื้อเกิดคุณงามความดีนะ เป๋นประโยชน์ แล้วก็แผ่เมตตา สัพเพ ญาตกา คนตี้บ่ใจ้ญาติ คนตี้เป๋นญาติก็ดีนะ เป๋นญาติเฮา เป๋นลูกเป๋นหลานเนี่ย หื้อมีความสุข หื้อป๊นจากความตุ๊กข์เน่อ ตุ๊กขาปะมุญจันตุนะ ปะมุจจันตุ ป๊นจากตุ๊กข์เน่อนะ นะ จงป๊นจากตุ๊กข์เย่อ ถ้าแปลนะ ถ้าแปลได้ก็จะฮู้ความหมายนะ ส่วนนักก็จะแปลกั๋นบ่ได้ เพราะว่าบ่ได้เฮียนบาลีมา แต่ก็มีบางท่านก็แปลได้ มีบทแปลเนาะ แปลบทแผ่เมตตาเนี่ยนะ สัพเพ อญาตกา คนตี้บ่ใจ้ญาติก็หื้อป๊นจากตุ๊กข์เน่อนะ นี่ บ่ได้มีขอบเขตว่าคนนั้นจะแบ่งชนชั้นวรรณะนะ คนนั้นบ่ใจ้ญาติของเฮา หรือว่าเป๋นญาติของเฮา บ่ได้แบ่งชนชั้นวรรณะนะ แบ่งปั๋นแผ่หื้อหมดเลย แผ่ความรู้สึกตี้ดีๆ ต่อกั๋นนะ ยิ้ม ยิ้มหื้อกั๋น ขณะแผ่เมตตานะ ก๋านยิ้มนี่จะทำหื้อมันสร้างบรรยากาศหื้อจิตใจ๋มันมีความสุขนะ เป๋นคุณภาพของจิตใจ๋ ถ้าใผยิ้มได้ บ่งบอกเถิงหน้าต๋าของหัวใจ๋ คือจิตใจ๋ของเฮาตี้มีเมตตาธรรมนะ เมตตา สัพเพ ญาตกา สัพเพ อญาตกา สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สัพเพ นักขัตตา พวกนี้นะ จะว่าเป๋นเปรต เป๋นอสุรกาย เป๋นนะ ใผก็ต๋าม หื้อป๊นจากตุ๊กข์เน่อ ตุ๊กขาปะมุญจันตุ สัพเพ เตวา นะ เตวดาตังหลาย หื้อป๊นจากตุ๊กข์เน่อ เตวดามีตุ๊กข์ก็มีลอ ศรัทธา สัพเพ เตวา สุขิตาโหนตุนะ คือหื้อมีความสุขเน่อนะ มีความปรารถนาดีแบบเนี้ยนะ แม้แต่เตวดาเฮาบ่เกยหันละ เตวดา แต่เตวดาตี้อยู่ในบ้านก็มีละ คือป้อแม่เนี่ย เปรียบเหมือนเตวดา หื้อป้อหื้อแม่มีนะ สัพเพ ญาตกา สัพเพ อญาตกา สัพเพ อาจาริยู นะ ครูบาอาจ๋ารย์นะ ป้อแม่ตังหลายเนี่ย หื้อป๊นจากตุ๊กข์เน่อนะ แผ่หมดทุกคนเลย แผ่หมดทุกคน บ่ว่าจะเป๋นใผก็ต๋าม บ่ได้เลือกชนชั้นวรรณะ ในบทเนี่ย ถือว่าสุดยอดนะ ศรัทธา ฉะนั้นเฮาอยากจะมีความสุขในช่วงเทศกาลปี๋ใหม่เนี่ยนะ ก็หื้อมีเมตต๋าต่อกั๋น เอาน้ำธรรมเนี่ย น้ำเมตต๋าเนี่ยมาหดกั๋นตวยนะ เอาลงในน้ำตี้เฮาก่ำลังจะไปดำหัวคนนั้นคนนี้นะ อย่างขมิ้น น้ำขมิ้นส้มป่อยเนี่ยเนาะ นะ วันหน้าจะนำเรื่องขมิ้นส้มป่อยหื้อศรัทธาฟังเนาะ มันมีเรื่องราวอยู่ตี้ว่าเป๋นใดเอาน้ำขมิ้นส้มป่อยมา มันก็มีเรื่องราวยาวอยู่นะ นะ แต่วันนี้จะอู้ธรรมะสี่ข้อมันจบเนาะ นี่ก็เวลา 14 นาฬิกา หรือว่า 2 โมง ศรัทธาอยากจะสนทนาธรรมตวยฟังไปแล้ว อยากจะเพิ่มเติมท่านใด หรือว่าครูบาอาจ๋ารย์ฟังอยู่ก็กราบนิมนต์นะครับ นะ เสริมเพิ่มเติมได้ เกี่ยวกับเรื่องประเพณีปี๋ใหม่เมืองเนี่ย ตี้แฝงไปด้วยธรรมะ นะ ไปด้วยคุณธรรมทั้งหลายนะ เป๋นวันผู้สูงอายุ เป๋นวันครอบครัวเนี่ยนะ ครอบครัวได้อยู่พร้อมหน้าพร้อมต๋าเนี่ยนะ วันตี้ 14 นะ ตางรัฐบาลเปิ้นหื้อเป๋นวันครอบครัวนะ วันตี้ 13 เป๋นวันผู้สูงอายุ วันตี้ 15 เป๋นวันพญาวันนี่ เป๋นวันกตัญญูนี่ เดี๋ยวนี้ก็มีบางตำรับตำราเปิ้นก็เอาวันตี้ 16 เป๋นวันพญาวัน วันไหนก็ดีหมดนะ ศรัทธา ถ้ายึดหลักความพร้อมนะ ความพร้อมนะ ความพร้อม ความพร้อมคือฤกษ์งามยามดี สุนักขัตตัง สุมังคลัง สุปภาตัง สุหุติตัง เนี่ยนะ ตี้ศรัทธาได้ยินบ่อยๆ เวลาเปิ้นชยันโตนะ เกี่ยวกับเรื่องฤกษ์งามยามดี ขณะดีมงคลดีเนี่ย ความพร้อมนะ ความพร้อม พร้อมหน้าพร้อมต๋า เพราะเวลาพร้อมนี่ ความพร้อมนี่ก็เป๋นเวลาตี้ฤกษ์งามยามดี แต่ถ้าเฮาไปถือว่า วันนั้นเต้าอั้น วันอื่นบ่ดี มันก็จะ มันผิดหลักของพุทธศาสนาตี้ว่า นะ คนตี้ทำกรรมดีแล้ว นะ ทำกรรมดีในเวลาไหนก็ดี ในเวลาเช้าก็ดี นะ ในเวลาสายก็ดี เวลา นะ บ่ายเวลาค่ำก็ดีหมดนะ ถ้าทำมงคล ทำสิ่งตี้เป๋นกุศล ถ้าทำสิ่งอันเป๋นกุศลเนี่ย พุทธเจ้าบอกว่า จะเป๋นวันไหนก็บ่ดี เพราะว่ามันเป๋นอกุศลนะ วันไหนบ่ดีนะ ไปทำวันตี้กึ๊ดว่าเป๋นวันดีน่ะนะ ถ้าไปทำอกุศลนะ วันนั้นก็บ่ดีนะ เช่น กำหนดวันแต่งงานวันนี้นะ แต่สามีภรรยาคนนั้นน่ะ ด่ากั๋นตึงวัน ทะเลาะกั๋นตึงวันน่ะ มันดีก่อ ศรัทธา มีแต่โอกาสจะแยก แตกแยกนะ หย่าร้างกั๋นนะ บ่มี จะมีเวลา อาจจะบ่มีความสุขต่อกั๋นละนะ เอาเวลาไปเถียงกั๋น ไปว่ากั๋น ทะเลาะวิวาทกั๋นนะ แตนตี้จะ ชีวิตจะเจริญนะ ฉะนั้น เกี่ยวกับก๋าลเวลาคือความพร้อมนะ อาจจะเฮาก็เจื้อไว้พ่องก็บ่มีปัญหาหยัง แต่ว่าจะเจื้อหมดเนาะ เกี่ยวกับเรื่องฤกษ์งามยามดีอย่างหมู่นี้นะ เพราะว่ามันเป๋นกำสอนตางศาสนาอื่น บ่ใจ้ตางศาสนาพุทธนะ ศาสนาอื่นนะ โดยเฉพาะศาสนาพราหมณ์เป๋นต้น เรื่องดาราศาสตร์กับหยังศาสตร์ มันก็มีผลอยู่นะ เกี่ยวกับเรื่องดาราศาสตร์ เรื่อง ก็มีเปิ้นโดยอาศัยสถิติเนาะ สถิติว่าคนมีลักษณะนี้ อันนี้ อันนี้นะ คนเกิดวันนี้ วันนี้ เปิ้นหาสถิติมาหรอว่าจะเป๋นอันนั้นนะ เปิ้นอาศัยก๋าลเวลามารวบรวมว่าคนตี้เกิดอันนั้นนี่ เกี่ยวกับเรื่องฤกษ์งามยามดีเนาะ ก็มีผลสักหน้อยละ บ่หลาย สัก 20 เปอร์เซ็นต์ นอกนั้นเป๋นเรื่องกรรม ก๋านกระทำของผู้นั้นล้วนๆ เลยนะ ล้วนๆ ถ้าเฮาอยากจะมีความสุขเนี่ยนะ อยากจะมีความสุขเนี่ย คือปฏิบัติธรรม กำว่าปฏิบัติธรรมนี่ก็คือนำธรรมะมาใจ๊ไง เช่นแผ่เมตต๋านี่ก็เป๋นก๋านปฏิบัติธรรมนะ แผ่ความฮู้สึกตี้ดีๆ ความกึ๊ดตี้ดีๆ ต่อกั๋นเนี่ย มีเมตต๋านี่แหละ ก๋านปฏิบัติธรรมบ่ใจ้หมายความเฉพาะเอาไปนั่งสมาธิ นั่งหลับต๋าอย่างเดียว แต่หมายถึงเอาธรรมะมาใจ๊นะ เอาสมาธิมาใจ๊ในก๋านทำงานก็เป๋นก๋านปฏิบัติธรรม อย่างศรัทธาบางผู้บางท่านทำงานอยู่ตวยๆ เนี่ย ต้องมีสมาธิตวยนะ ต้องเอาธรรมะมาตวย ปฏิบัติ คือก๋านปฏิบัติธรรมอย่างนึ่งนะ ก๋านทำหน้าตี้คือก๋านปฏิบัติธรรมนะ เอาธรรมมาใจ๊นะ โดยเฉพาะมรรคมีองค์แปด บ่ว่าจะเป๋นสัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา สัมมากัมมันตะ สัมมาอาชีวะ สัมมาวายามะ สัมมาสติ สัมมาสมาธิ นี่ ตึงแปดข้อเนี่ย นำข้อนั้นมาใจ๊ได้ บางครั้งก็ใจ๊ตึงแปดข้อตวย จะเป๋นประโยชน์โสตถิผล จะเป๋นผลดีกับก๋านดำเนินชีวิตนะ ฉะนั้นอยากมีความสุขบ่ต้องเสี้ยงสักบาท บ่ต้องไปซื้อนะ แค่เฮาเจริญเมตต๋านะ เมตต๋าภาวนานะ ก็อู้บ่อยๆ ว่ากำว่าภาวนาบ่ใจ้ว่านั่งหลับต๋าอย่างเดียว คือบ่ต้องหลับต๋าก็ได้ แค่ทำความรู้สึก ทำความกึ๊ดตี้ปรารถนาดีต่อกั๋นเนี่ยนะ คือเมตต๋าเนี่ยแหละ ขอหื้อมีความสุขเน่อ หื้อป๊นจากตุ๊กข์เน่อเนี่ย ก็เป๋นธรรมะนะ ศรัทธานะ ต้องทำด้วยใจ๋แต๊ๆ นะ บ่ใจ้แสร้งทำนะ บ่ใจ้อู้กับปากอย่างเดียว ใจ๋ต้องอู้ไปตวย ใจ๋ต้องว่าไปตวย ต้องมีใจ๋ตวยนะ ใจ๋ต้องมีเมตต๋า ต้องมีกรุณาตวยนะ ถึงจะเป๋นประโยชน์ ได้รับผลแต๊ๆ จริงๆ นะ คนเฮาถ้าอยากจะมีความสุขอะ บ่ต้องได้ไปซื้อหาอย่างตี้ว่านะ แค่มีความปรารถนา แค่ยิ้มหื้อกั๋นนี่แหละ แค่อู้จ๋ากั๋นม่วนๆ เนี่ย มีความสุขแล้ว แต่อู้จ๋ากั๋น ด่ากั๋น ว่าหื้อกั๋น กระแนะกระแหนนะ มึงว่ากู กูว่ามึงแหละ อันนี้บ่มีความสุขละ มีความตุ๊กข์ละ มีกระทบกระทั่ง จะว่ากั๋น เอาคืนกั๋น โต้ตอบกั๋น ตอบโต้กั๋น ทำหื้อเป๋นปัญหา ทะเลาะวิวาท นะ แตกแยก แตกสามัคคี นะ ทำหื้อเป๋นปัญหา บ่ใจ้ปัญหาเฉพาะคู่กรณีเต้านั้นนะ นะ มันจะมีฝักมีฝ่าย คนตี้หันตวยข้างนั้นก็ไปตวยข้างนั้น ข้างนี้ก็จะมาตวยข้างนี้เนี่ย มันเป๋นฝักเป๋นฝ่ายแตกสามัคคี โอ้ บ้านเมืองแต่มีแต่ความวุ่นวาย นะ ร้อน ยิ่งกว่าอากาศ เพราะขาดธรรมะ ขาดธรรมะ เมตตาธรรม นะ สังคมต้องอยู่ด้วยเมตตาธรรม ศรัทธา อยู่ด้วยธรรมะ ด้วยเมตตา ด้วยกรุณา ด้วยมุทิตา ด้วยอุเบกขา นะ ด้วยเมตตาคือด้วยความฮัก นะ ความฮักตี้ปรารถนาดีต่อกั๋น เป๋นความฮักตี้จะหื้อ บ่ใจ้ว่าความฮักตี้จะเอาเปรียบเปิ้นนะ อย่างป้อแม่เนี่ย หื้อลูกนะ หื้อก๋านเลี้ยงดู หื้อชีวิตเนี่ย เป๋นก๋านหื้อตี้บ่ต้องก๋านเอาคืน ต้องก๋านตอบแทน ขอหื้อลูกเป๋นคนดี ก็มีความสุขแล้วนะ บ่ดื้อบ่ซน บ่อกตัญญู ป้อแม่มีความสุข ท่านผู้ฟังตังหลาย เพราะ มันเป๋นธรรมะตี้สามารถพิสูจน์ได้ ธรรมะของพระพุทธเจ้า มีความฮัก โดยเฉพาะความฮักจากป้อจากแม่ มีต่อลูก ความฮักตี้จากสามีภรรยา ความฮักจากเปื้อนจากฝูง นะ จากเพื่อนร่วมหมู่บ้าน ร่วมชุมชนเดียวกั๋น นะ ต่างคนต่างมีความฮักหื้อกั๋นและกั๋นเนี่ย มันจะเป๋นสังคมตี้มีความสุข ร่มเย็น เถิงอากาศจะฮ้อนก็ต๋าม เฮาดับร้อนด้วยเมตต๋า ด้วยกรุณา กรุณาคือความการุณ คือความเอ็นดูสงสาร ความตี้มีใจ๋จะจ้วย หันแล้วมันอยากจะจ้วยนะ อยากจะจ้วย เห็นคนมีตุ๊กข์ อยากจะจ้วยหื้อป๊นตุ๊กข์นะ เช่นเฮาหันสัตว์ เฮาหันสัตว์ บ่ว่าจะเป๋นหมาแมว มันได้ฮับอุบัติเหตุเนี่ยนะ เฮาก็มีกรุณาธรรมจ้วยหื้อมันนำไปฮักษา นำไปยา ไปโฮงยา ไปทำแผล ไปทำหยังเนี่ย เมื่อมันหายแล้วก็มีธรรมะแหม ยินดีนะ อู้มาเถิงคนเฮาเช่นกั๋น ถ้าหันใผสักคน หันป้อหันแม่บ่สบาย ก็ลูกก็มีธรรมะนะ ลูกก็มีธรรมะตอบแทนป้อแม่ได้ คือเอ็นดูสงสารป้อแม่ ตี้ก่ำลังเป๋นเจ็บเป๋นเอ็นอุ่นนะ อยากจะหื้อป๊นสภาพนั้นน่ะนะ ลูกก็มีธรรมะ ป้อแม่ก็มีธรรมะก่อนหน้านี้แล้ว คือหันลูกบ่สบายก็เป๋นตุ๊กข์กว่าลูกก่อนลอ บางคนน่ะนะ เป๋นไข้กว่าลูกก่อนนะ นี่มีกรุณาธรรมนะ จ้วยเหลือเกื้อกูลนะ ธรรมะ อันกรุณาธรรมนี่คือเอื้อเฟื้อเกื้อกูลกั๋น นี่ต่างคนต่างเปิ้งปาอาศัยกั๋น ศรัทธาต้านผู้ฟัง เปิ้งปาอาศัยกั๋น คนเฮาจะอยู่คนเดียวยากลำบาก ต้องเปิ้งปาอาศัย สามีก็เปิ้งปาภรรยา ภรรยาก็เปิ้งปาสามี คนในครอบครัวก็เปิ้งปาอาศัย ป้อแม่เปิ้งปาลูก ลูกเปิ้งปาป้อแม่ ซึ่งก๋านเปิ้งปากั๋นเนี่ย จ้วยเหลือด้วยคุณธรรม คือกรุณาธรรม คือเอ็นดูกั๋น ต่างคนเอ็นดูสงสารกั๋น นี่ มันจะเป๋นธรรมะตี้จะทำหื้อคนในครอบครัว คนในสังคม คนในประเทศชาติอยู่เย็นเป๋นสุขกั๋น นะ อย่างศรัทธาก็เป๋นตี้เปิ้งของวัด วัดก็เป๋นตี้เปิ้งของศรัทธา ยามตี้เวลามีก๋านมีงาน ตางวัดมีก๋านมีงาน ศรัทธาก็มาจ้วยก๋านจ้วยงานนะ ร่วมไม้ร่วมมือ ร่วมแรงสามัคคีนะ แรงก๋าย แรงทรัพย์ แรงสติปัญญามาจ้วยนะ มันก็มีความสุขนะ สังคมก็มีความสุขโดยก๋านเปิ้งปาอาศัยกั๋นนะ เปิ้งปาอาศัยด้วยมีคุณธรรมตี้ฮ้องว่ากรุณาธรรมเป๋นพื้นฐานนะ กรุณา การุณเนี่ยนะ นะ การุณ พอทีนะคุณ การุณเถิดนะเนี่ยนะ เสียงเพลง เพลงเปิ้นฮ้องนะ การุณคือจ้วยนะ จ้วยหื้อป๊นตุ๊กข์ หื้อป๊นปัญหา ยามมีปัญหาก็ยื่นมือมาจ้วยกั๋นนะ จ้วยกั๋น มันเป๋นคุณธรรมตี้ฝังลึกฝังแน่นอยู่ในธรรมะ ในจิตในใจ๋ของชาวพุทธเฮา ศรัทธาท่านผู้ฟัง ศรัทธาทุกท่านทุกคน อาตมาเจื้อว่ามีธรรมะทั้งสี่ข้อนะ ข้อแรกคือเมตต๋า คือมีความฮักกั๋น บ่จังกั๋น ก็มีบางครั้งอาจจะจังพ่อง แต่อย่าหื้อมันมีบ่อยนะ อย่าหื้อมันมีบ่อย พยายามไล่มันออกตี้ความจังเนี่ย เอาความฮักมาแตน เอาความจังของเธอคืนไป เอาความรักของเราคืนมา ของเราไปเนี่ย ต้องเอาความฮักหื้อเขา ความฮัก ปรารถนาดีบ่ต้องเสี้ยงสักบาทนะ มอบความฮักหื้อกั๋น หันกั๋นก็อู้กั๋นม่วนๆ ยิ้มหื้อกั๋นเนี่ย เป๋นเมตต๋าธรรม เป๋นกรุณาธรรมนะ ศรัทธาท่านผู้ฟังนะ สามีภรรยาถ้าบึ้งตึงต่อกั๋นเนี่ย แสดงว่าคุณธรรมนี้มันเริ่มถดถอยแล้วนะ เปื้อนในสังคมในหมู่บ้านนะ หันกั๋นแล้วหน้านิ้วคิ้วขมวด หน้าบึ้งตึงนะ เบือนหน้าหนี บ่สบต๋ากั๋น บ่ผ่อกั๋น บ่อู้จ๋ากั๋นนี่ แสดงว่าขาดคุณธรรม บ่ฮักกั๋น บ่มีเมตต๋าต่อกั๋นละนะ มันจะมีความจังแตนน่ะนะ ถ้าจังแตนมันก็จะเป๋นปัญหากับในก๋านดำเนินชีวิต มันจะบ่มีความสุขไง คนตี้จังคนอื่นเนี่ย มันเป๋นก๋านดำเนินชีวิตแบบขาดทุนน่ะ ศรัทธา ขาดทุน บ่ได้กำไรเลย มีแต่ขาดทุนนะ ไอ้ไปเสียเวลาตี้เอาความจังไปอยู่ในจิตในใจ๋นะ เอามันออกเหียความจังเนาะ เอามันไปเผาไปขว้างเนี่ยนะ ความจังในจิตในใจ๋ เปิ้นตึง ชาวล้านนาเปิ้นตึงแผ่เมตต๋าไง แม่นก่อ อย่างตี้อาตมาได้กล่าวในเบื้องต้นนะ อิตังตานะกัมมังนะ ทุกชีวิตทุกสรรพสัตว์นะ หื้อกั๋นหมด บ่มีชนชั้นวรรณะ บ่ได้มีขอบเขตนะ หื้อกั๋นหมดเลย ทุกสรรพสิ่ง ทุกสรรพสัตว์นะ ทุกคนทุกท่าน หื้อกั๋นได้หมดนะ มีเมตต๋าต่อกั๋น อย่างตี้เกยได้กล่าวบ่อยๆ เนาะ ว่าอานิสงส์เมตต๋านะ อานิสงส์กรุณา อานิสงส์เมตต๋ามี 11 อย่างกั๋นเนาะ นอนเป๋นสุข หลับเป๋นสุข บ่ฝันร้ายนี่ ใผตี้มีเมตต๋าเนี่ย นอนจะม่วนนะ อาตมาบ่สังเกตใผละ สังเกตตั๋วเก่าเนี่ย วันไหนบ่ได้แผ่ความฮู้สึกตี้ดีๆ มันจะนอนลำบาก นอนหลับยาก แต่เมื่อใดได้แผ่แล้วเนี่ย โอ้ นอนเอาหัวลงใส่หมอนแล้วหลับเลยนะ เหมือนกับสั่งหลับได้อะนะ สั่งหลับได้นะ เหมือนกับกดสวิตช์หลับเลย เพราะว่าเฮาเจื้อพระพุทธเจ้าล่ะนะ ศรัทธา เจื้อพระพุทธเจ้า พุทธเจ้าสอนหื้อมีเมตต๋าฮักกั๋นน่ะ บ่หื้อจังกั๋นนะ ในช่วงเทศกาลปีใหม่เนี่ย เป๋นเทศกาลตี้ฮักกั๋นนะ ศรัทธา มีเอื้อเฟื้อเผื่อแผ่กั๋นนะ โดยเฉพาะเอาน้ำจิตน้ำใจ๋เนี่ยเผื่อหื้อกั๋น สาดใส่จิตใส่ใจ๋นะ สาดใส่จิตใส่ใจ๋กั๋น น้ำธรรม เอาน้ำธรรมเนี่ยนะ น้ำใจ๋เฮานะ เอาน้ำธรรมสาดกั๋น มันจะเย็นอกเย็นใจ๋นะ บ้านใดเมืองใดมีเมตต๋า บ้านเมืองนั้นก็จะจุ่มเย็นสบายจิตสบายใจ๋ อย่างพระสงฆ์องค์เจ้าครูบาอาจ๋ารย์เนี่ย เปิ้นฮ้องว่าต๋นเมตต๋าเนาะ นะ จะเป๋นต้นแบบหื้อกับศรัทธานะ จะบ่เกลียดชังศรัทธาญาติโยม มีแต่เมตต๋าธรรมกับศรัทธานะ บ่แบ่งชนชั้นวรรณะ คนนั้นเป๋นศัตรูอาตมา อาตมาบ่ชอบ อย่ามาตานขันข้าวอาตมาเนี่ยนะ ส่วนนักครูบาอาจ๋ารย์จะบ่มีความคิดแบบนี้นะ มีแต่ต้อนรับหมด บ่ว่ายากดีมีจ๋น บ่ว่าจะเป๋นคนใดก็ต๋าม เปิ้นเป๋นต๋นเมตต๋านะ ต๋นเมตต๋า อย่างหลายตี้ครูบาอาจ๋ารย์เนาะ เปิ้นเป๋นต๋นเมตต๋า อย่างพระเดชพระคุณหลวงพ่อรองเจ้าคณะจังหวัดเจียงใหม่ วัดพระธาตุดอยสะเก็ดเนี่ย ต้านก็เป๋นต๋นเมตต๋านะ ต๋นเมตต๋า อย่างตั้งแต่อาตมามาขออยู่วัดพระธาตุดอยสะเก็ดปี๋ปู๊นน่ะ 35 ปู๊นน่ะเนาะ 2535 ต้านก็บ่ได้ปฏิเสธเลยนะ อาตมาไปขออยู่นะ แล้วก็ท่านมีน้ำจิตน้ำใจ๋ คือมีเมตตาธรรมนั่นแหละ กับทุกคนนะ แม้แต่เด็กละอ่อนตี้มาจากตางใดก็บ่ฮู้นะ เป๋นเด็กชาวดอยชาวเขา ชาวชน ชาวเขาชาวเลานะ เพราะอันท่านมีเมตต๋าหมดเลยนะ มีเมตต๋าหื้อกับลูกกับหลานนะ บางครั้งลูกหลานแต๊ๆ อาจจะข่อยก็ได้ เพราะว่าท่านแผ่เมตต๋าหื้อกับ บ่ได้ว่าคนนั้นเป๋นญาติ เป๋นลูกเป๋นหลานนะ แผ่หื้อกั๋นหมดทุกคนนะ พระเดชพระคุณหลวงพ่อพระราชโพธิวรคุณ เจ้าอาวาสวัดพระธาตุดอยสะเก็ด ตะวานี้ก็ไปดำหัวท่าน เพราะว่าเกยอยู่ตี้วัดพระธาตุดอยสะเก็ด 11 ปี๋ 11 พรรษา แล้วก็มาอยู่ตี้สันอุ้ม 21 พรรษานะ ศรัทธา ต้านผู้ฟังตังหลายนะ ตะวานี้ก็ปาศรัทธาบ้านสันอุ้มไปดำหัว เพราะว่าเป๋นเทศกาลไปดำหัวพระเถระเนาะ วันตี้ 16 นะ ตะวานะ ก็ปฏิบัติกั๋นนี้มายาวเนิ่นเมินนานนะ เป๋น 20-30 ปี๋นะ เวลาช่วงปี๋ใหม่นะ ก็ไปสมมาคารวะ ไปขอศีลขอปอนนะ ไปขอความนะ เป๋นขอความร่มเย็นตี้ท่านแผ่เมตต๋าหื้อนะ ต๋นเมตต๋าก็หลายท่านนะ หลายท่านในหลายวัดหลายวา ในวัดนึ่งนั้นก็วัดต้านอาจ๋ารย์พระครูประภัสชัยคุณ เจ้าคณะตำบลสันปูเลยเขต 2 เจ้าอาวาสวัดชัยสถาน หรือว่าวัดป่าเส้าน้อย ต้านอาจ๋ารย์พระครูนี้ก็เป๋นต๋นเมตต๋าเช่นเดียวกั๋นนะ เมตต๋าหื้อกับพระสงฆ์องค์เจ้า เมตต๋าตึงศรัทธาญาติโยมนะ เมตต๋าตึงทุกลูกหลานศรัทธาญาติโยมครบหมดนะ ซึ่งท่านก็เป๋นพระเถระตี้น่าเคารพกราบไหว้นะ ซึ่งมีคุณธรรมตี้ฮ้องว่ามีเมตต๋าสูงนะ มีเมตต๋าสูงนะ อาตมาก็ได้เปิ้งปาอาศัยปารมีท่าน ตี้มาจัดรายก๋านนี้ก็ส่วนนึ่งในความนึกเถิงบุญคุณ นึกเถิงเมตต๋าคุณงามความดี ก็เลยมาจ้วยจัดรายก๋านนะ รายก๋านธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจ๋นะ ก็ด้วยอาศัยเมตต๋าจากท่าน และก็อีกหลายท่านนะ ตี้บ่สามารถนำมาเล่าหมดตึงเสี้ยงนะ ส่วนนักส่วนหลายนะ ครูบาอาจ๋ารย์ทุกรูปเนาะ นะ เกือบทุกรูปนะ จะว่าทุกรูปก็บ่เชิงเนาะ บางรูปอาจจะมีเมตต๋าน้อย มีเมตต๋าน้อย แต่บางรูปนี่มีเมตต๋าสูงนะ จะสังเกตหันตี้วัดตี้วาเนี่ยมีสัตว์เลี้ยงนัก เพราะว่าศรัทธาอันเจื้อในเมตต๋าธรรมท่าน เอาแมวเอาหมาไปเลี้ยง ไปแผ่เมตต๋านะ วัดนั้นก็เลยเต๋มไปด้วยหมาแมวนะ หมาแมว ท่านก็บ่ฮู้จะใด บ่ปฏิเสธลำบาก เพราะว่าท่านก็เป๋นต๋นเมตต๋า ก็ฮักสัตว์เลี้ยงเนาะ หลายๆ วัดหลายๆ วา แม้แต่วัดอาตมา ศรัทธาก็นำหมาแมวไปปล่อยนะ เดี๋ยวนี้ผิดกฎหมายนะ ศรัทธา เอาหมาแมวไปปล่อยนะ เอาหมาแมวไปปล่อย ทำหื้อเป๋นปัญหานะ เพราะว่ามันนักเกิน ก็บ่ฮู้จะดูแลมันจะใดเนาะนะ ค่าใช้จ่าย ก้าอยู่ก้ากิ๋นมันก็ต้องกิ๋นต้องอยู่เหมือนกั๋นนะ อาหาร บางครั้งอาหารตี้จากบิณฑบาตจากศรัทธาญาติโยมมันก็บ่ปอ มันหลายตั๋วเนาะ หลายชีวิตอะนะ ศรัทธาบางคนฮู้ก็นำอาหาร อาหารสำเร็จ อาหารเม็ดเนี่ยนะ ไปถวายพ่อง ด้วยความเอ็นดู ด้วยความเมตต๋านั่นแหละเนาะ ด้วยความเมตต๋า ก็ดีอยู่ ตี้วัดอาตมามันบ่สวกนะ ถ้ามันสวกคบศรัทธาก็เดือดร้อนกั๋นนะ แต่ก็พยายามบอกมันนะ อย่าไปคบเน่อนะ แต่ทักทายได้นะ บางครั้งมันก็ทักทาย มันก็เห่านะ แต่ว่ามันบ่คบเนาะ ถ้ามันคบนี่จะยุ่งนะ ยุ่ง เพราะว่าศรัทธาจะเดือดร้อนเนาะ ยิ่งมันติดเชื้ออะหยัง หมาบ้าหมาหยังบ่ได้ฉีดเนี่ย แต่เดี๋ยวนี้ก็ฉีดหมดละ นะ ฉีดยากั๋นเป๋นบ้า เป๋นบาดทะยัก เป๋นอะหยังนะ นี่อู้เรื่องเมตต๋านะ มันโยงมาเถิงเรื่องสุนัข เรื่องแมว เรื่องหมา นะ เพราะว่ามันเป๋นสัตว์ร่วมโลกตี้อยู่ร่วมกั๋น บ่ว่าใผเนาะ สิ่งตี้มีชีวิตตังหลายแผ่เมตต๋ากั๋น เป๋นธรรมะ ธรรมชาติตี้จะอยู่ร่วมกั๋นแบบบ่เบียดเบียนกั๋น เป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย ตี้เฮาแผ่เมตต๋าเถิงกั๋นเนาะ จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อย่าได้ข่มเหง ข่มเหงคะเนงร้ายซึ่งกั๋นและกั๋น อย่าได้ทุกข์กายทุกข์ใจ๋เลยนะ มีความทุกข์นะ หื้อป๊นจากตุ๊กข์เน่อ อย่างนี้ก็เป๋นกรุณาธรรมนะ เป๋นกรุณาธรรม คือความเอ็นดูสงสาร อู้เรื่องกรุณาธรรมนี้ก็บ่เกินพระสัมมาสัมพุทธเจ้า พระสัมมาสัมพุทธเจ้านี้พระองค์ทรงมีกรุณาธรรมสูง จ้วยหื้อคนป๊นจากตุ๊กข์ จ้วยเปิดต๋าปัญญาหื้อคนนะ คนตี้จะมืดบอด บางครั้งกึ๊ดบ่ออกบอกบ่ถูกนะ เมื่อได้ฟังธรรมะกำสอนของพุทธเจ้าแล้วก็มันสว่าง มันวะ มันสว่าง มันหันนะ หันตางออกของชีวิตนะ บางคนนี่มันตีบตันแล้วมันกึ๊ดบ่ออกเนาะ เลยกึ๊ดสั้นก็มี ฆ่าตั๋วต๋ายก็มี สารพัดอย่าง เพราะว่าบ่มีกัลยาณมิตร พระพุทธเจ้าของเฮาเป๋นกัลยาณมิตรนะ พระสงฆ์องค์เจ้าเป๋นกัลยาณมิตรต่อศรัทธาญาติโยม เวลาญาติโยมมีปัญหาเรื่องอะหยังต่างๆ ในก๋านดำเนินชีวิตนะ ปัญหาครอบครัว ปัญหาเรื่องเศรษฐกิจ ปัญหาอะหยังเนี่ยนะ ถ้าได้มาศึกษากำสอนตางพระพุทธเจ้านี่ก็จะจ้วยได้นะ ก็จะจ้วยได้นะ ยิ่งคนเจอความทุกข์นี่ก็ยิ่งจะหันธรรมะได้ง่ายนะ เพราะว่าความทุกข์เนี่ยเป๋นอุปสรรคปัญหาตี้พระสัมมาสัมพุทธเจ้าหาวิธีจะแก้ตุ๊กข์จะได้ คนเกิดมามีความตุ๊กข์เนี่ยนะ ในส่วนนึ่งนั้นวิธีแก้ปัญหาความตุ๊กข์ก็คือเจริญเมตตาธรรมนะ เมตตาธรรมหรือว่าพรหมวิหารธรรมเนี่ยก็เป๋นส่วนนึ่งตี้จะทำหื้อคลี่คลายความตุ๊กข์ คลี่คลายปัญหาได้ อย่างคนโขดกั๋นเนี่ยนะ เกลียดกั๋นเนี่ยก็แผ่เมตตา ก็สามารถจ้วยได้นะ คนตี้จ้วยได้ก็คือจ้วยตั๋วเฮาก่อนละนะ ถ้าเฮามีความรู้สึกตี้ฮักกั๋นเนี่ย ความเกลียดชังอยู่ในจิตในใจ๋มันก็เริ่มหายไป หายไป เพราะว่าเฮาฮู้ว่าความเกลียดชังเนี่ยมันบ่เป๋นประโยชน์กับชีวิตเฮานะ มันเป๋นโต้ษนะ มันบ่เป๋นประโยชน์ มันเป๋นโต้ษนะ ความจัง ความนะ กึ๊ดร้ายต่อกั๋นเนี่ย มันเป๋นโต้ษ เป๋นโทสะประทุษร้ายนะ โทสะ โต้ษก็คือประทุษร้ายนะ โทสะ ทุสะเนี่ยนะ คือก๋านประทุษร้ายนะ ทำสิ่งตี้หายนะหื้อเกิดกับตั๋วเฮา เกิดกับคนอื่น ฉะนั้น ธรรมะของพระพุทธเจ้าจ้วยได้ เวลาคนมีปัญหา มีตุ๊กข์เนี่ยนะ มีตุ๊กข์ ภาษาพระเปิ้นฮ้องว่าตุ๊กข์นะ ภาษาชาวบ้านก็คือปัญหา เกิดมาเจอปัญหากั๋นทั้งนั้นแหละนะ ตั้งแต่เกิด แก่ เจ็บ ต๋ายนะ พลัดพรากนะ กึ๊ดสิ่งอื่นบ่ได้ดังใจ๋ก็เป๋นตุ๊กข์เนี่ย ดังตี้เฮาได้เกยได้สวดได้ทำวัตรสวดมนต์นั่นนะ ความแก่ก็เป๋นตุ๊กข์ ความเจ็บก็เป๋นตุ๊กข์ ความพลัดพรากก็เป๋นตุ๊กข์ เปียดปรารถนาสิ่งใดบ่ได้สิ่งนั้นก็เป๋นตุ๊กข์เนี่ย เป๋นปัญหานั่นแหละนะ พลัดพรากจากสิ่งตี้เป๋นตี้ฮักตี้พอใจ๋ก็เป๋นตุ๊กข์เนี่ย ป้อแม่หรือว่าคนฮักเสียชีวิตนะ ได้ต๋ายละไปก็เป๋นตุ๊กข์ แล้วเจอหน้าคนตี้บ่ชอบก็เป๋นตุ๊กข์เนี่ย เนี่ย พุทธเจ้าว่า เยียะจาใดหื้อมันแก้ตุ๊กข์แก้ปัญหานี้ก็คือเอาธรรมะมาเปิ้ง เนี่ย หนึ่งในนั้นก็คือเมตตา กรุณา มุทิตานี่แหละ เป๋นวิธีแก้ปัญหาของชีวิตเฮา นะ เฮาอยู่ได้ด้วยธรรมะ ศรัทธาท่านผู้ฟัง ธัมมัง สรณัง คัจฉามิ นะ ตึงวันนี้อยู่ได้ด้วยเมตตา อยู่ได้ด้วยกรุณา อยู่ได้ด้วยมุทิตา อยู่ได้ด้วยอุเบกขา นะ เมตตา กรุณา มุทิตา อุเบกขา นะ เมตตาคือความปรารถนาดี คือความฮักกั๋น นะ ฮักกั๋น แปงกั๋น นะ ฮักกั๋นอย่าจังกั๋นนะ ถ้าคนเฮาฮักกั๋นก็อยู่กั๋นม่วนแม่ศรัทธา ถ้าจังกั๋นเมื่อใดก็บ่ม่วนเมื่อนั้นละนะ นี่ง่ายๆ นะ ลองเปรียบเทียบดู เฮาจะเอาจังหรือจะเอาฮักกั๋นนะ ทุกคนเลือกฮักกั๋นเนาะ ก็ศรัทธา แต่เฮาตี้บ่สามารถเลือกได้ เพราะว่าถูกกิเลสคือโทสะนะ ประทุษร้ายเฮานะ โขดเคือง บ่ชอบนะ จังหมู่นี้นะ มันอยู่ในตระกูลโทสะนะ โทสะ โทสะ หรือว่าเมาอยู่ในตระกูลโมหะนะ เมาคนนั้น เมาอันนั้น เมานี่ในทางตี้มันบ่ถูกบ่ต้อง ตี้เป๋นอกุศลตังหลายนะ ทำหื้อเป๋นโต้ษ เป๋นสิ่งตี้บ่เป๋นประโยชน์ตังนั้น ในฐานะเฮาเป๋นจาวพุทธก็เลือกเอาได้นี่เนาะ พุทธเจ้าบอกว่าเลือกทำได้นะ เลือกสั่งสมได้ สุโข ปุญญัสสะ อุจจโย สั่งสมความดีก็เป๋นสุขนะ สั่งสมทำความดีก็เป๋นสุขนะ ทำบุญเนี่ยเป๋นสุข เป๋นสุข ใผทำบุญแล้วเป๋นตุ๊กข์อะนะ บางคนมีก่ะนะ ใส่ผ้าป่าไว้ตั้งหมื่น เป๋นตุ๊กข์เลยบ่าเดี่ยวนะ อันนั้นทำแบบบ่ฮู้ประมาณตั๋วเก่านะ บริหารจัดก๋าน ก๋านทำบุญเนี่ยต้องจัดสรรปันส่วน พุทธเจ้าบอกว่า ใผมีทรัพย์เนี่ยต้องจัดสรรปันส่วนหื้อถูกต้องนะ จัดสรรปันส่วนหื้อถูก บ่ใจ้ว่าเกิน ทำเกินส่วนนั้นมันก็จะมีปัญหาในก๋านบริหารส่วนอื่นๆ ไปนะ อันนี้เป๋นวิธีตี้เฮาสามารถตี้จะนำหลักธรรม อาหาร เนี่ย อาหารบิณฑบาตก็ดี อาหาร ภัตตะตังหลาย ภัตตังเจ็ดเนี่ย เนี่ย สังฆภัต สลากภัต นิมันตนภัต เนี่ย พวกนี้ ภัตหมู่นี้ก็เป๋นปัจจัยสี่ เนี่ย แล้วก็ยารักษาโรค สี่ประก๋านเนี่ย พระในพระพุทธศาสนาก็ต้องมาพิจารณาก่อนนะ ก่อนจะฉันอาหาร ก่อนจะใจ๊เสนาสนะ จะหลับจะนอนเนี่ย มีกำสอนหมดเลยศรัทธา นะ ปฏิสังขา โยนิโส ปิณฑปาตัง เนี่ย พิจารณาบิณฑบาตนะ แล้วก็พิจารณาเรื่องจีวร เรื่องจีวรก็คือเครื่องนุ่งห่ม เนี่ย เครื่องนุ่งห่ม แล้วก็อาหาร ยารักษาโรค นะ ตี้อยู่อาศัย เสนาสนา เสนาสนัง เสนาสนานิ เนี่ย คือเสนาสนะ เสนาสนะตี้อยู่อาศัยของตุ๊เจ้าของภิกษุเนี่ย ก็ต้องพิจารณาเช่นเดียวกั๋นนะ มันมีบทพิจารณา ปัจจเวกขณะ พิจารณาเนืองๆ พิจารณาบ่อยๆ นะ ก็เป๋นวิธีแก้ปัญหาและป้องกั๋นปัญหาในก๋านเป๋นอยู่ของตุ๊เจ้า นะ เรื่องของศรัทธาญาติโยม พระพุทธองค์ก็ตรัสสอนเกี่ยวกับฆราวาสคฤหัสถ์ตังหลาย นะ อยู่ในทิศตังหก นะ นะ อยู่ในฆราวาสธรรม อยู่ในธรรมะหลายๆ ข้อ นะ ตี้เกี่ยวกับเรื่องฆราวาส สรุปแล้วก็คือธรรมะเนี่ยเป๋นวิธีตี้ เป๋นธรรมะตี้แก้ปัญหาหื้อกับคนเฮา นะ ทุกเพศทุกวัย บ่ว่าจะเป๋นภิกษุ ภิกษุณี บาสก บาสิกา มีกำตอบหมดเลยในตางพุทธศาสนา แต่บางคนบ่ฮู้เลย เลยไปหันสนใจ๋เรื่องอื่นว่าตี้อื่นอยากจะแก้ปัญหา นะ กำสอนเรื่องพุทธศาสนาเป๋นเรื่องคนแก่คนเฒ่า เรื่องคนเข้าวัดเข้าวา มันบ่เกี่ยวกับเรื่องคนหนุ่มคนสาว นะ มันบ่เข้ากั๋นนี่ประมาณนั้นน่ะนะ เลยมองข้ามไปไง ว่ามันบ่เป๋นเรื่องของก๋านดำเนินชีวิตของชาวบ้าน เนี่ย มองว่าเป๋นเรื่องของพระสงฆ์องค์เจ้า เรื่องของคนแก่คนเฒ่า คนเข้าวัดเข้าวาอย่างประมาณนั้น นะ จะมีมุมมองคนส่วนนึ่งอะเป๋นแล้วนะ แต่เดี๋ยวนี้ก็เริ่มมีเยาวชนคนรุ่นใหม่เขาก็สนใจ๋อยู่ แต่ว่ามันมีปริมาณบ่นักบ่หลาย แต่ว่า นะ ตี้สนใจ๋ว่าธรรมะเป๋นยารักษาโรคนะ มันมีบทสวดอยู่ว่า โอสถังวรัง เนี่ยนะ เป๋นโอสถอันประเสริฐนะ เป๋นโอสถอันประเสริฐ สักกัตตั๋วา พุทธรัตนัง โอสถังอุตตมังวรัง นะ นี่ ซึ่งเป๋นธรรมะโอสถอันประเสริฐ ตี้จะขจัดปัญหาเรื่องความตุ๊กข์นะ เรื่องภัยต่างๆ นะ เรื่องโรคนะ เรื่องโรคต่างๆ ได้ด้วยนะ นะ โดยเฉพาะสังฆรัตนะนะ แก้โรคได้ตวย แก้โรคนะ วันหน้าจะนำมาเล่าหื้อศรัทธาท่านผู้ฟังได้ฟังกั๋น วันนี้ก็ครั้งหนึ่งสัก 4-5 นาทีเนาะ ใก้จะหมดเวลา ศรัทธาท่านใดอยากจะสนทนาธรรมกั๋น แลกเปลี่ยนความคิดหันกั๋น ก็เรียนเชิญเจริญพรได้นะ 053 114 332 เนอะ 053 114 332 นะ สถานีวิทยุวัดฝายหิน 104 นะ 104.5 เมกะเฮิรตซ์ นะ วันนี้ก็นำธรรมะเรื่องปี๋ใหม่นะ ธรรมะปี๋ใหม่ เป๋นน้ำธรรมนะ น้ำธรรมตี้จะสร้างความชุ่มฉ่ำหื้อจิตใจ๋ของคนนะ จะได้คลายร้อนนะ ถ้าใจ๋มันบ่ร้อน ใจ๋มันเย็น มันจุ่มมันเย็นแล้วก็อยู่สบาย เถิงอากาศจะร้อนก็ต๋าม ใจ๋ก็เย็นก็อยู่ได้ อยู่สบาย อยู่ม่วนนะ แต่ตรงกันข้าม ถ้าใจ๋บ่เย็นนะ อากาศร้อนก็เพิ่มทวีความฮ้อนขึ้นนะ มันก็อยู่ลำบากนะ สร้างแต่ความเดือดร้อนหื้อกั๋นนะ อย่างกรณีตี้พิพาทกั๋นนะ วัยรุ่นมีความ มีหัว เขาว่าหัวร้อน หัวร้อนทะเลาะวิวาทนะ ซัดลูกกุย จดลูกกุยกั๋น มีกุฏิอะนะ มีกุฏิกับกุฏิตี้มันวัยรุ่นหัวร้อนนะ คือเอาโทสะ เอาไฟคือโทสะมาระเบิดใส่กั๋น ไฟคือโทสะนะ โทสัคคินะ ไฟคือโทสะนะ มาระเบิดใส่กั๋น แล้วก็เลยเกิดปัญหานะ เกิดเรื่องราว บางครั้งก็เสียชีวิตนะ ทำร้ายร่างกายกั๋น มีแต่เกิดความสูญเสีย เพราะเฮาบ่ฮู้เท่าทันกิเลสนะ ถ้าฮู้เท่าทันกิเลส โอ้ กิเลสมันมาทำร้ายเฮาแล้วแหละนะ ก็เจิญมันออกนะ ไล่มันหนีนะ อย่าหื้อมันมาครองจิตครองใจ๋อยู่ อย่าหื้อมันมาอยู่ในใจ๋เฮาอะนะ เนี่ยจะใดจึงบ่หื้อมันอยู่ ก็คือเจิญสิ่งตี้ดีเป๋นกุศล ก็คือธรรมะนะ เช่น เจิญเมตต๋ามาอยู่ในใจ๋ เจิญกรุณามาอยู่ในใจ๋ มุทิตามาอยู่ในใจ๋ มุทิตานี่คือความยินดีนะ ความยินดี บ่อิจฉากั๋น บ่ขอยกั๋นนะ หมั่นชื่นชมกั๋นนะ หมั่นสุยกั๋นเนี่ย ญาติโยม ยินดีกั๋นนะ มันตึงเป๋นธรรมะ คือมุทิตา แสดงความยินดี หันเปิ้นได้ดี ได้ประสบผลสำเร็จในชีวิต มีโจคมีชัยนะ มีอะหยังดีๆ เกิดขึ้นกับชีวิตเขา เฮาก็ชื่นชมเปิ้น โอ้ เป๋นคนมีบุญเนาะ เปิ้นมีบุญแล้วเปิ้นตึงได้ดิบได้ดีได้หยังนะ บุญทั้งนั้นศรัทธา เนี่ย ก็หมั่นชม คนตี้หมั่นชมเนี่ย มันจะเกิดสิ่งตี้ดีกับใจ๋เขานะ อย่างน้อยก็เป๋นก๋านสร้างความสุขหื้อเกิดกับใจ๋ตั๋วเก่า บ่ไปสร้างหื้อใจ๋มันอิจฉา มันริษยา บางครั้งอิจฉากั๋น หันเปิ้นได้เป๋นใหญ่เป๋นโตก็อิจฉากั๋น จะชนะคะคานกั๋น หันเปิ้นเป๋นรัฐมนตรี เป๋นนายก หันเปิ้นเป๋น สส สท เป๋นป้อหลวงกำนันหมู่นี้นะ มันแข่งขันกั๋นนะเนาะ แตนตี้จะดีใจ๋กับเปิ้นนะครับ เป๋นฝังแค้นฝังโขดนะ ผูกโขดกั๋นนะ ไว้เวรกั๋น มันตรงกั๋นข้ามกับเมตต๋ากับมุทิตานะ บ่มีมุทิตา บ่มียินดีกั๋น ตางพระสงฆ์องค์เจ้าเปิ้นแสดงหื้อหันแล้ว เวลาพระสงฆ์องค์เจ้าเปิ้นได้รับพระราชทานเป๋นสมณศักดิ์อย่างต่างๆ เนี่ย เปิ้นสอนโยมนั่นเองว่า พระสงฆ์องค์เจ้าเนี่ยจะยินดีตวยกั๋น บ่อิจฉากั๋น อิจฉากั๋นจะไปมุทิตาสักการะ แสดงความยินดี โอ้ พระคุณเจ้าครูบาอาจ๋ารย์ เปิ้นมีบุญมีบารมีสูงเนาะ เปิ้นได้รับพระราชทานสมณพัตยศ ได้เป๋นพระครู ได้เป๋นเจ้าคุณ ได้เป๋นพระธรรม พระเทพ พระสมเด็จ ได้เป๋นพระอรหันต์ เป๋นพระสังฆราชเนี่ยนะ จะยินดีต่อกั๋น ซึ่งเป๋นก๋านแสดงหื้อหันว่าพระสงฆ์องค์เจ้านั้นมีธรรมะ คือมีมุทิตาธรรมนะ ไปแสดงความยินดี เป๋นต้นแบบหื้อศรัทธาญาติโยม ฉะนั้นญาติโยมมีกิจกรรมตี้จะแสดงความยินดีต่อกั๋น บ่ต้องได้เสี้ยงตังค์ก็ได้นะ ไปยินดีแค่กำอู้นี้เป๋นผลดีต่อคนฟังนะ ถ้าชื่นชมกั๋น โอ้ วันนี้ดีเนาะ แค่ชมกั๋น แต่อย่าไปเกินความจริงนัก ชมพอดีพอดีนะ ชมพอดี เออ ฮู้สึกดีนะ วันนี้นะ ทำดีเนาะ อู้ดีเนาะ นะ กึ๊ดดีเนาะ เออ กึ๊ดสร้างสรรค์เนี่ย ก็ชมกั๋นไป สุยกั๋นไปนะ มันจะเป๋นธรรมะเกิดขึ้นในจิตใจ๋เฮา คนตี้ชมนะ คนตี้ชมจะเป๋นผลดีนะ วันนี้ก็หมดเวลา เวลาหมดเนาะ ศรัทธา ก็วันหน้า วันพุธหน้าปะกั๋นใหม่ ยังติดค้างไว้ก่อน ยังอู้บ่เสี้ยงเตื้อ อุเบกขายังบ่ได้อู้สักหน่อยนะ ธรรมะนี่มันเป๋นสิ่งตี้เป๋นนามธรรมนะ มันบ่มีตั๋วมีต๋นตี้ศรัทธาได้จ๋ำหน้าต๋าง่ายนะ แต่ต้องอาศัยในก๋านลงมือปฏิบัติเองนะ แล้วก็อู้บ่อยๆ อย่างพระพุทธเจ้านะ อู้บ่อยๆ นะ อู้ซ้ำๆ อยู่นั่นแหละ เพราะว่าป้องกั๋นความลืม นะ ลืม สำหรับวันนี้ก็ขอเจริญพรทุกท่านทุกคน ลาจากศรัทธาและญาติโยมผู้ฟังทั้งหลาย วันพุธหน้ามาปะกั๋นใหม่นะ ขอเจริญพรทุกท่านทุกคนหื้อมีสุขภาพแข็งแรง นำธรรมะ นำธรรมไปเจริญนักๆ หลายๆ โดยเฉพาะเมตตาธรรม ขอหื้อคุณธรรมทั้งหลาย ตี้เกิดจากเมตตาธรรม น้อมนำศรัทธาญาติโยมทุกท่านทุกคนมีความสุข มีความเจริญนะ มีสุขภาพแข็งแรง ปราศจากทุกข์โศกโรคภัย มีความสุขกายสบายใจ เจริญด้วยอายุ วรรณะ สุขะ พละ ทุกท่านทุกคนเทอญ เจริญพร